ខ្ញុំអនកាយវាចាចិត្តសូមក្រាបថ្វាយបង្គំគុណព្រះរតនត្រ័យ ព្រះពុទ្ធព្រះធម៌និងព្រះសង្ឃខ្ញុំអនកាយវាចានឹងចិត្តសូមជម្រាបសួរបងប្អូនជនរួមភាសារីករាយឆ្នាំថ្មីហើយចុះហេតុអីបានជាឆ្នាំថ្មីខ្មែរនៅខែ4 យើងទៅរៀនក្បួនបុរាណទើបដឹងថាឆ្នាំថ្មីខ្មែរគឺខែ1តែយើងរាប់ខែបារាំងយើងរាប់ខែបរទេសទើបវាខែ4នោះបងកំសឿងខែមេសាជាខែបរទេស រាប់ខែខ្មែរគឺដឹងតែខែ1កំពុងរៀនកំពុងរៀនក្បួនបុរាណដែរណាបងប្អូនគ្រៀនរឿងបុរាណខ្មែរពេលដែលខ្មែរចាប់រាប់ថាចូលឆ្នាំហ្នឹងគឺយើងចាប់រាប់ពីថ្ងៃ14ថ្ងៃ15ថ្ងៃ16មកហ្នឹងហើយយើងចាត់ទុកថាខែរបស់ខ្មែរគឺចាប់ដើមចេញពីខែចែកខែចែកឆ្លងឲ្យផុតទៅហើយក្បួនបុរាណខ្មែរពេលដែលយើងនិយាយអំពីខែចែកចូលពិសាកចូលចេះអញ្ចឹងពេលដែលពួកយើងចាប់ដើមទៅមើលខែខ្មែរទើបដឹងថាខែខ្មែររាប់ពីខែ1ទៅមិនមែនខែមេសាទេតែចុះមេសាឧសភាមិថុនានឹងមករាកុម្ភៈនឹងមកពីណាថានឹងក៏ជាពាក្យបរទេសដែរបងប្អូនខ្ញុំកំពុងរៀនចាំរៀនចេះខ្ញុំនឹងចែកទៀតប៉ុន្តែឥឡូវបញ្ជាក់ថាខែខ្មែរគឺខុសពីខែបរទេសខែមករាដែលយើងយកមកប្រើនេះគឺឈ្មោះខែទី1តាមសូរ្យគតិអញ្ចឹងវាជាខែរបស់សូរ្យគតិខែខ្មែរអត់ចឹងទេបើទៀតថាពេលដែលពួកយើងទៅមើលខែចែកណាបងប្អូនខែចែកយើងហៅខែចែកចូលឆ្នាំណាខែចែកពេលដែលយើងទៅមើលឈ្មោះខែហើយបងប្អូនទៅរៀនក្បួនបុរាណនោះនឹងឃើញថាខ្មែរគឺមិនបានចូលឆ្នាំខែទី4ទេណាបងប្អូនអ្នកសាវពួកយើងមានផែនការទៅរៀនក្បួនបុរាណនេះតាមពុតចង់រៀនតាំងពីខែ3ម្លេះយើងឡើងប្រាសាទព្រះវិហារខែ3ចាប់ពីឆ្នាំ2ខែ2ណាហើយក៏កំពុងតែនឹកឃើញចង់រៀនក្បួនបុរាណខ្មែរក្បួនហ្នឹងគឺជាក្បួនរាប់លេខខ្មែររាប់វាហៅថាហោរាសាស្ត្រអត់ទៅទេវាជាក្បួនបុរាណនៃការរាប់ថ្ងៃខែខ្មែរណាបងប្អូនហើយមុនពេលដែលពួកយើងកំពុងរៀនក៏បានមើលឃើញថាតាមពិតដូនតាខ្មែរមិនមែនល្ងងទេប៉ុន្តែមានគេមកបន្លំធ្វើឲ្យ3-400ឆ្នាំចុងក្រោយណាបងប្អូនឆោមសាវិនគឺធ្វើឲ្យពួកយើងយល់ច្រឡំច្បុកច្បល់ទៅជាខែមករាទៅជាថាខែ1ហើយដល់ពេលខែខ្មែរយើងខ្មែរចូលឆ្នាំខែ4ឬក៏ខែមេសាទៅវិញយើងអត់ដឹងបងកំសឿងបានបញ្ជាក់ដែរយើងឆ្លងឆ្នាំនៅថ្ងៃពិសាខខបូជាឯណោះបានយើងឆ្លងឆ្នាំទៅទៀតអញ្ចឹងអីក្បួនបុរាណរបស់ខ្មែរហ្នឹងវាមានវាជាការសិក្សាពេលដែលពួកខ្ញុំរៀនអំពីគម្ពីរបុរាណមួយចំនួនក្បួនបុរាណមួយចំនួនហ្នឹងបងវាសនាអ្នកស្រែគឺធ្វើឲ្យពួកយើងបានរកប្រលឹងខ្លួនឯងឃើញម្ដៅណានិមិញទេពុងនិមិញនារីកាលដែលយើងឡើងទៅប្រាសាទព្រះវិហារហ្នឹងពួកខ្ញុំទៅរៀនអំពីក្បួនបុរាណហ្នឹងឯងប៉ុន្តែរៀនបួនរៀនវាត្រូវការពេលវេលាសម្រាប់ពួកយើងដែរដល់ទៅពេលពួកខ្ញុំយល់អ្វីដែលដូនតាខ្មែរមានហើយចែកទម្លាក់ទៀតហើយអ្នកមីងយូអូនអូអ្នកមីងយូអូនវាបានជួបជាមួយអ្នកមីងនារីទេទៅជួបគ្នាតាប៉ុន្តែអត់យើងបានណែនាំគ្នាទេមើលទៅណាអត់បានណែនាំស្រាប់ហើយដែរណាមិនដឹងអ្នកមីងយូអូនបានជួបអ្នកមីងនារីឬក៏អត់ជាមួយនៅកាណាដាមួយមកពីកាណាដាមួយមកពីអូស្ត្រាលីប៉ុន្តែទៅជុំគ្នានៅព្រះវិហារពួកពេលនឹងគ្នាច្រើនអញ្ចឹងយើងអត់បានជាមួយនឹងមីងទេពុងដែរហើយជាមួយនឹង
อครูซานบินารีนมินเตพงเตจุมุยคเนียฮะโอ้สุเพียจับบัตรอสุเพียบองหาอมอมลังเป็นเป็นหมอนการเล่นตอนเคยให้ยืนแต่จูบคณีให้ปบูกอดเตอร์แปลว่าเฮียเตอร์แปลว่าเฮียเตอร์ต้องออกคณีน้องนะต่อบองโอนเขยิมปรับกลุ่มปีกลุ่มลึกปรามยางในกัมพูชีปีปอนมาเผยใบเตอร์นาคตมันยูเตอาจหนึ่งระยะไปดับชั่งจงกลายนี้หนึ่งเบียนรอดประหาเบียนกาบาบ้าหรือก็เบียนกาฟือปะในวัดโดยกตาปรามยางแม้เขยิมจีเนตุตีได้กลมจนลำเขยิมกลมปงแต่ผลยุลให้บังการพอลอุติหอท้าบอกโอนเขยิมปราบบอกโอนถ้าเขยิมมาบังมินนี่คือเขยิมหอบจากนามินยูโอนตอนเป็นนามินยูโอนสัตว์ถ้าเขยิมหอบจากนามินจมมือมืดลงวัดมินจากเทศเขยิมหาวัดเต้าอัดคืนจากนามินชื่อนามินยูโอนชื่ออัดตอนมินแฮดพอลตีนามินยูโอนก็ส่งเอาส่งกับเปียกเขยิมมือถ้าตามินจากอัดจังไปได้เนี่ยมิ้งส่งให้อคืนจากเดียดจังนั้นมิ้งอัดตอนชื่อตีเนี่ยมิ้งก็พยายามเอาขยมเป็นดัดเชียมเป็นดัดตักหวัดมือถ้าเต้าวิมีนจิตตักในขนมนังอัดตักในขยมเป็นแฉนังหรือของขยมเย่เจ็ดแบบฉับอยู่หรือขยมถักขยมโฮบบายหาหมอดมันคืนบายส่งขนมกับแป๊กก็มันคืนบายเทียดคืนตาอาไว้เซ็งเซ็งจังเนี่ยมิ้งส่งแต่เป็นดัดเชียมขยมเป็นดัดตักหมอดระบขยมดำไปเป็นเจ้าท้าเขียวมันหกใบเปิดตัวกับมันเปิดตัวเป็นนัดเหลี่ยมบุดำไปอย่างท้าเมียนสายเจ็ดใบเปิดตัวกับมันเปิดการได้บองโอนชื่อแห่งพอลจังนะจังเขียวมันเหม็นเจ้าครูตีตีน้าบองโรมาตูจังหายบัญชีไปได้แก่ซัวหายในคัมโบดีเดลีคัมโบดีเดลีเรียบจำประเทศนับบัตรได้เขียวอัตตันยูเล่บองโอนชื่อชายสโรนพ้องคำบูเดดลีเรียบจำประเทศบัตรมวยคือในเยอรมันปีเบดงไปเกี่ยวเรื่องเบดงนักเสียมเรียบนั่งเบดงกระดานนั่งติดดังสเปียจ้าไปแล้วเมียนดูโซเบดงต้นเบดงท้องเขยิมสลับแต่บ่งมาเบดงรีไอเขยิมมองยาซานตอมันยาซาเธอบองตังสักตังซาดานอะไรที่มันดังเก็บใบดงอัดก็เขียวอัดบานตามด้านอ่ะเรื่องเก็บใบดงรีดใบดงตีแล้วก็บอกผลกาไว้เจ้าเกี่ยวคลำซาปุ๊ดในเปียธาโปรตีมวยอัปโปรตีโต้ใบดงทงยังไงเขียวอัดตอนบานมือนี่บอกผลเกินกว่าดาบประเทศเนาะบัดมาโปรตีโต้ใบดงทงจังเขียวมันดังนั้นยังไม่อยากจะทงมวยกันพรมเรียงป่าที่เนี้ยปูตุนตีย้อมรอบปูตินายกาแล้วปูหุ่นคิมปูนใส่เรื่องเฮงคุณชี้เยี่ยมนี่เย้ประเทศอันบอดไอ้กระดังคุณเตี้ยมารอการโฟมเรียงป่ารีให้เราเป็ดดักประเทศอันบอดลิงไปดงไปดงไปประเทศตัวไปดงทมเจ้ามันดังตะเตียนการโฟมเรียงป่ารีไม่ได้กูว่าย้อมนั่งมาจัดไปเมื่อไหร่จัดไปนี่เย้จมูกหนึ่งปูนเหมือนเนี้ยนี่สกามาจนบอกสังกูเชียนะตึมสดชีนะปัญหาชมัวบอกโอนสกอร์บอกก่อนนะเนี่ยแปลว่าเฮียเหมือนเต้หวานเนี่ยเดย์จังหวะต่างๆของทานเดืองนี่เฮ้ยไอ้มูราตะกอเหมือนเต้มูรานะไม่ได้จำมือตอนจะยกนั่งดังไงไหนหนึ่งใจมวยคัมโบเดลลี่เรื่องไปดงรวมไปดงรีจังเราไปขยมกี่ยันเตียงบอกโอนช่วยบอกไปย่องนะบอกโอนชื่อได้จากตรงอัดอัดไปคลาสหัวหัวกับลืมหนึ่งใจใจได้นะเนี่ยไอเตียงจะรบกันโปรเมียงปารีสอย่างไม่นะนามินกัมโซนมวยหัวเคยได้นามินไงโซดิกายอ๋ออโซดิกายนะหรอแปลว่าอโซดิกายนะเมื่อช่วยบอกยองริงเมื่อ
ใส่แก่ไปโดงรวมไปโดงริ่งนึงสารนิกนงทวิตเตอร์ออมจิมวยรูปทอดในยุรัตไรฮุนแซนไอ้กิเตปูนสารนแต่ใส่จังบอมยุลที่บัวบองอัดมันตามดันไปโดงนึงก่อนหน้าเคยกิมเบียนใส่กิปกุดไปโดงไอ้ไปโดงปรามเลียนไอ้ไปโดงไอ้จังนะนั่งดังจังปนัยมันตามดันในปัวเรื่องจังๆชมวัดชาวร้องชมวัดชาวร้องดิพูดในการในมิโยนไปดงตัวทอมไม่ได้ยังไม่จ่ายอะไรหนึ่งบอกยงบ้านในจำตอนเมาตายเด้อยังมวยยังขมบูเดลี่ทอมมาดามเมาผมไปกันละปนใดตุ่มรอมแต่ขมบานโจนุ่งพายยังเมาผมบัวนะโอนสายฮาสันภูมิบอกไปยงเลยบอกบอกตามดังโอนสายฮาสันภูมิเลยสมบูไปดงนะโอ้ตื่นนะกับเมียนไปดงไหนเมดงดาวรีกุกอะไรยังได้โอนเลยฮะแต่วันพุบบองเกียร์สมานดิตัวพี่เชิดแต่สาวอันยมใจเป็ดแบดงก็สมบูรณ์แบดงอะแบดงรีอย่าแบดงรวมอะปนนุ่นแบดงมาฮาดิอย่าทำเอาไปยองดอกนั้นต้องให้ไปยุ่งอย่างไม่อย่าเลยเนี่ยไปยุ่งเรื่องเชียร์นะปนนุ่นให้ไปยุ่งตั้งแต่แบดงรีอ่ะตื้อเตียนเตมบองเตียนแบดงทมดุตราแต่บางยืนเอาแก่ไก่พรมเรียงอ่ะมาอย่างไรจองเบดงทมเบดงมาปันปฏิโอยืนยี่เบดงมาปันเกียรติเนาะอ๋อคือเคยนะบานนะบานไปยองมวยครับว่าไปยองมวยนี่โยตึงกุยบากจะดังแต่ลูกครูไอ้ที่กี้ไอ้ปันตุมร้อยนี่เนี่ยปันนั้นบอกเบดงมาหาดิจิโกนวลอ๋อได้เบดงอ๋อนั่งอ๋อได้นั่งสูนปันตุมาบนแต่แล้วชมส้มในยี่เรื่องพรำฉางในกรรมปีเอฟปีปอนมาเผยใบตืออนาคตอาจนั่งเหมือนเราดับชามตีหนึ่งเบียนกาทูรัดประหาการบาบอลดอยประเจี๊ยบประวัดกาทูรัดประหาบานในทางคือมนตรีกรมอวัดมีดังน้อมคือหนึ่งลางทูกาบาบอลประช่างหนึ่งมีดังน้องคนไหนหาทารัดประหาการบาบอลคือประเจี๊ยบประวัดรวมเหมือนบ้านหนึ่งการดังน้อมไอการทูปะในวัดหนึ่งเบียนกรมจอนาน้ำบุ้ยการลางดับใบปลุ่มลุ่มการดังน้อมใบนั่งของคนนี้นะมวยรัดประหาบุยบาบอลมุ้ยคือปะเดวัดเกิดทูหรือตีมันตั้งที่บองดราชนาต่ออาเล็กชมจูนกับดึกตามจางมันเหม็นตีทีคือชมมืออาไว้แต่บานกาดล้างกำปงกาดล้างเวียกำปงกาดล้างให้เวียนดังบรรทออกาดล้างบรรทออเตียดอาไว้แต่บานกาดล้างอาไว้แต่กำปงกาดล้างให้เวียนดังกาดล้างบรรทออเตียดอาไว้แต่กาดล้างน่ะเด็ดกาดอาไว้แต่กำปงกาดล้างต่อเปลี่ยนเด็ดกาดให้เวียนดังกาดล้างน่ะน่ากดมุ้ยกะบอบองกับโปรเพียงสันเตพิติกรงปารีกะบอบองกับโปรเพียงปารีนี่น่าประหารหายมีกังโซนประหารหายมวยกระทาดูนังไงจึงจังที่มวยกาได้ดาวประชาไปกับโปรเพียงปารีคือขมายหนังวัวตลับตลโรดบอบอเดตกาวพระองคุณหายบางการนะประเทศกัมพูชีปีปอนมาพิบัติอนาคตอยากไปดับน้ำนี่ดาวเคลียร์ช่ายเตอร์ช่ายเตอร์เหมือนบ่าวสันติบันทึกท่าประเทศกัมพูชีในปีได้กบพุ่งไต่จับได้กู้จมูกจันกันแต่กี่เรื่องเศรษฐกิจปนใต้เรื่องประวัติอดีตในโยบายจมูกยุ่นมันเปลี่ยนจีประเทศขมายเถอะให้จีจมเรียโต้โต้เศรษฐกิจเพียงแต่รอยจันปนใต้ในโยบายโยที่ในจมูกยุ่นจังเรื่องสังคมขมายเถอะจะให้การได้รับทานว่าไปจะบ่อนกาแต่เราทำว่าตั้งไปการใบเราหดไปจากบ้านปีบอลมาไปมาปีบอลมาไปใบแต่อนาคตได้กับปงดาวประชาพิการปงเพียงบาลีง่ายเติร์ชง่ายเติร์ชง่ายเติร์ชคือหนึ่งเตียงขมายเอาตัวโรคบอบอันเดตการเป็นนี่คือจีเรื่องได้เก้าเนื้อกาบาบ่าวเก้ารัดประหาหรือก็เก้าเนื้อกาฝืนปะในวัดโดยไฟของวัดอันนั้นอัดจำบัดในเย่ไอเวชง่ายถือพูดพอมาได้โดยมูลการสมุยเป็นการปงเพียงบาลีก็คือในรถทัวร์รถอัปหาให้นักการบ้าบอการทัวร์ปะในวันปีน้ำมาป้อนผมมูลเลยหาสับดอกช้ำเจ็ดสับปีช้ำเจ็ดสับดอกเจ็ดสับแผลมเจ็ดสับแผลมเจ็ดบุญเจ็ดบุญแปดสับบุญนะบางทีรถหนักนี่จะจนได้ทิ้งมวยการได้มนตรีมีดอกน้องขมายอัดแจกเกตปมเพียงปารีอัดยุลเกตปมเพียงปารีมนตรีมีดอกน้องขมายอำนาจในแต่ปัญญาอำนาจในแต่ปรบารมีแต่ละการดาวประชาพิเกตปมเพียงปารีไกลรถทอมนุ่ยไกลรถทอมนุ่ยไกลฉบับเจียนเนียเนียเอาประชานี่เจ้วิธีในการวัดแบบประชาพิการปมเรียงปารีกันแต่ช่ายเตอร์ช่ายเตอร์เตะเรื่องเมย์ดังน้องกอดห้ากอดเตรียมหาอินเชิญเตรียมเลยชอแต่ช่วงส่งวิญญาณนี่คือเจียกระต้าเจียให้ได้ทั่วเมียนรัฐประหาร
ขนมจมน้ำหมดไรพวกกอดนั่งนั่งกับสำหรับเนี่ยข้างมาไปในกองโตรหลวงคนใจมาไปกองโตรในเซนจีหรือบอกคณะปะปล่อยยืนมาไปกองโตรคณะปะประช่างมาไปกองโตรยืนมาไปกองโตรจันมาไปกองโตรอเมริกาขมันเมียนต้องเตรียมให้พวกนี้หายเรื่องนี้คือจะเรื่องได้ทางบ้านที่จำตั้งปีมูลเก่าสมุนมาเลยเวียดดอมาบิงได้สกอร์จมือดอนี่ชื่อทมิงอาชีร้ายนั้นเป็นเอาซอลแต่บางติงตัวต้องดักเตี๋ยต้องดักมอนใบบุญมันดักใส่โก้ใบบุญมันหาดอมาบิงต้องหาหมุกปุ๋ยอัดดังท้าอาจจะงื้อนี่เป็นประกันจมูกนังใส่ได้เมียนปื้ดด้วยจมวันด้วยจตีด้วยจใส่โก้จะดังนะฮะนี่มวยกระทาทีปีได้ช่วยเมียนกาบาบอวัดกับประหาหรือก็การฟื้นป่าในวัดกะลางบอมพูดที่ไหนกันกูนี่แต่รวดในกรรมปจีพ่อยสุยพ่อยสุยนะอำนาจนี่แต่ประหยัดอำนาจนี่แต่ประบาดอำนาจตลาการที่อำนาจกัมพูไม่ได้ตัวแต่ไอกระดิ่งได้ดอยไล่ปีกเนี่ยแต่การวัดในกรรมปจีตั้งปีเก่าใบหรอโหดปีปอนหรอใบนั่งแต่นักขุดอำนาจนี่แต่ประหยัดอำนาจตลาการบางการนะอำนาจนี่แต่ประหยัดองค์กรสัตว์เชื่อมอัดเจียนเวียนเรื่องปล่อยยาวเจียนเมียแต่ภูมิดีตื้อบังการฉบับตามใบกาเปียปะประชังปะเตวิสาวตนากรรมใกล้ปลายฉบับตามใบกาเปียบกุลกาเปียปะกาเปียกรมภูษาประชังนึงปะประชังนึงบกุลรัฐสภีกันแต่ทวีสประหารขนงกาบังการหรือก็วิสาวตนากรรมฉบับไออำนาจตลาการเวนเตอร์ปูรัตตุกเจ้าปูรัตมันใช่ปลาปาปูรัดปลาสกจัดเตปลาส้มสนาเอาดนเจ็บบังนักตอนนั้นทุกเอาดนเจ็บบังเอาประโทนิสรูปมนตรีเมตักน้องกบฏเกียรติไปปูรัดเล่นเมียนจมเนื้อจมปูตลากาหรือก็บ้าตะโรตลากาปุกระลุยปุกระลุยปุกระลุยอำเภอปุกระลุยประจำในตลากาเชี่ยตูเติมอำเภอปุกระลุยการล้างกันเด็ดชราประช่างเตินึงยุติทว่าหายความโตตลากาอ่ะยุติทว่านี่เสวาซาที่นักมวยนี่หนึ่งเพื่อจิตขมายก้าวกาบาเบาอย่างทนกงการทั่วปฏิวัติหนึ่งการลาวิปรู้มันเนี้ยมันเนี้ยใจเนี่ยท้องใจปนใจจองกลุ่มดุมมันเฮี้ยนกล่าวโชว์ไปแบบนี้ปนใจจำแต่ลงกืออ้างแต่ปลอดคืออ้างแต่สำหรับปลุกกลุ่มดุมกุ้มกวนโดยเจี๊ยรินจุยสมบทสู้หนามิมันแม้นโดยเจี๊ยพจุติพจุยังขึ้นจอลบานเลือกกือตามชื่อให้หนึ่งเมตรโลกทมทมแต่หลวงช่วยสมบัตินี่กูคืนสงบชั่งปนตายไปแต่วีหลวงช่วยกูเบียวบ้าใส่เบียวบ้าระบบเบียววิจารังเลยไอ้ครบดันดอปฏิมุ่ยต่างหมู่บ้านนี่กูจะกันเลยทีปีมูลละให้แต่ไอ้ทัวร์อ่อยเมียนกาบาบาถูรัดประหากูกาได้เมียนดีรัดหรือก่อนนี้ตรัดได้พอยซุยประเชี่ยวประวัติมันตกจัดอำนาจนี่แต่ประหยัดมันตกจัดอำนาจในแต่ประบาดมันตกจัดอำนาจตลาการปูรัดใบเดียจะเชื่อบอกกูเชื่อฝันอยู่ใบเชื่อเมดังงามเชื่อรนเจ้าบังปอโทนีสโรปของพิงเล่นเชื่อสบายเล่นคลองสบายสบายไปจ้องโรชบัตกือเตโรเนี่ยทมไปจ้องโรชบัตเตโรใส่เขียนนองเตโรปะปุใบกอดตัวนะโอเคนะใบการทั่วปะในวัดบาบารถประหาช่วงในเย่ปีบอลเผยใบดานากดดับนำเตยขาบุ๋มคือการพลับโดมีดังน้อมจ่าดักมีดังน้อมทำไมวิเชียร์มันพอดีอาการพลับโดมีดังน้อมจ่าดักทำไมนู้ตัวใบเจียโดดักปะดอกได้หรือก็โดปะกระดอยปนได้การพลับโดนี่คือเวมเป็นจีเจียการเงินสูงติดการได้เอาเมื่อเทระเพียบโดยไปจับบอลลูกคนแซนก่อนนั่งนึงลูกซอกเฮงลูกเตี๋ยบังลูกข้าวน้ำห้องลูกเด็ดมันตีชนลมเมย์ต้องนอนกับปูกับปูได้เมย์สามาหารณกรรมจิมวยฟุนสเปกสามาหารณกรรมจิมวยลูกเซินซานสามารณกรรมโมลินากาสามารณกรรมขมายกระหอบการอุปการใบจงโขยกีกู้ปุ๊กควัดเจี๊ยบบ้ามันซินต้องนอนขมายไปจับบอลนี่กู้ควัดจึงจ้าจึงจ้าก็ได้ฉันให้คนได้เมย์ต้องนอนทำไมตัวใบเชี่ยมันรู้จ้าเราได้ก็ได้บองเทียนพิสิทธบองวนาไก่เรื่องนี้การพลับโดมีนอมนี่
นึ่งเมียนกาจูฉบับกาจูฉบับนี่อาจจะรู้กาบาบาอาจจะรู้รัฐประหาอาจจะรู้กาฟื้นปฏิวัติโดยเงียบผ่อนปีพ่อจะมาตีมวยตีปีซ้ำขึ้นนี่เป็นการอธิบายนั่นปลุกกาพระพุทธโดยเหมือนบ้านกูรูปสามกิจพรมเพียงไปกาพระพุทธมีดังนั้นโดยเหมือนเมียนกาบ้านชาวเสรีจำเริงเมียนกาพระพุทธการจึงกาบ้านชาวเสรีจำเริงที่จิตกาพระพุทธได้การจึงมีกาปฏิอำนาจเปียถ้ากาพระพุทธโดยกาบ้านชาวเสรีจำเริงคือเติร์ดฟื้นตามกิจพรมเพียงไปเราได้ฟื้นอุปติมินดีรอดอำนาจในแต่ปัญญาอำนาจในแต่ประบาดอำนาจตลาการไอ้การในแต่ละปีคืออาทิมืออาทิปีนู้นไม่ได้แต่บางการน่ะปฏิการวิจิตรต่างไปการใบโหลดเลยส่งไปจะบังเรียนกันปมเพียงปารีรัฐาประบาดปัจจุบันมันได้บังเรียนก็ได้บังเรียนพูดอย่างนี้ช่วงต่อเมื่อในสภากิฮาวทาสภาสมยุจมลอยจะตึงตึงหนึ่งกันปมเพียงปารีรบกระทรวงอบรมปปอนอภิมกินยี่ใต้รุมลิกบันเต็มปนออัมพีใกล้พรมเพียงสันเตพิปิกงปารีถ้าใกล้พรมเพียงปารีคือการจะมีการจอจ้าหรือเพียงโลคุณแสนนึงปองเสนุนนี่คือจะเรื่องได้เก็บบังเรียนขมายแต่ปนังเตกุดยมขึ้นขมิ้งขมิ้งปลองเซอร์ฟกายให้ชมต่ออ่านสำนัวประหารจะดับปีสำนัวดับมวยหรือก็ดับปีสำนัวชมไฟท้ายภายจะต้องดับมวยหรือดับปีสำนัวในยี่อัมพีใกล้พรมเพียงปารีปนได้มันสู้ในอาไว้แต่บ้านสอเซนของการโจมตีปารีประให้เชี่ยมนตรีในห้องทรงอบรมอัดดังทามินเชี่ยวเพื่อการโจมตีปารีก็มันดังประให้เชี่ยตีปีพูดเรียบสู้ระบักขวัดว่าอัดมีนใจของสืบเพื่อสอบอัดมีนสอเซตีอาการจ่อจ้าหรือเพียงโลคนแซนเนื่องบอกอังเซนุการโจมตีปารีอัดมีนสอเซส่งไปจำแบบเบี้ยอัดมีนสอเซตีบางกิ่งยีปีจิมวันจิมทู่อันนั้นมีนกิ่งยีปีการจ่อจ้าหรือว่าเพื่อกี่ขมายหลังบุญมีนแต่ยิ่งปีกาจอจ่าหรือเพียงปีเปียปีเพียกี้ก็อัดเสียที่ผู้ยุ่งยั่วชั่วปลาบองสนานเขยจึงกลุ้มที่ใบนี่กาได้ทั่วป่าในวัดรัฐประหากาบาเบานี่เบียไอ้กาล่างปีพลุกาเตรียมนายมันเหม็นจีกาตาจริงปีกาบ้านชาวดอยเสียได้ยินเต็มเต็มจนรู้เพื่อสารบุญกาบาเบากาทั่วรัฐประหาการทั่วปะในวัดอาการลางปีพรุ่งแต่กลุ่มเลียดระเวียงเนี่ยกรอหนึ่งเนี่ยเมียนกลุ่มเลียดระเวียงปรเจียปรวัดหนึ่งหมดเลยกันได้ช่ายเตอร์ช่ายเตอร์บองไม่บองสันดานเขยเนี่ยเมียนคลาหาวเนี่ยกรออาอาสำไรเนี่ยใส่มันได้หาวเนี่ยเมียนอากำรงที่อะไรที่เมียนเปียอากำรงนะบองสวีทบองเชี่ยสำเพลุนแต่กลุ่มเลียดเนี่ยมีเนี่ยครอนั่งสำนักจะเลยไอ้บองโอนกลุ่มเลียดระเวียงเนี่ยครอนั่งเนี่ยมีนุ่มเหม็นจะต้องเลยที่กลุ่มจะล่ำเหมือนซะกลุ่มเลียดระเวียงเนี่ยมีนั่งเนี่ยครอนั่งฟองถังเนี่ยมีนมาดันดามกรอบสมบัติเนี่ยครอไอเนี่ยครอเราแต่จองกลุ่มนุ่มนั่งเนี่ยมีนได้มันดันดามกรอบสมบัติผู้เนี่ยครออัดเรื่องเหมือนไรปันได้จองกลุ่มนุ่มจองกลุ่มนุ่มอุทิหอเนี่ยกรอก่อกวาดเมียนดิสไลจำก้าได้เจือเกมหมดดอกโดนตากอดก่อนเมียนเนี่ยเมียนนู่ได้เจือถึงนี้กี้อันตรีนเมาเป็นโจเป็นโจก็อันตรีนได้มาพลังฟีพลังเนาะเนาะนองรัดหนักรีนองบอลแข็งดาได้สัญญาเนาะบุญตาไปตาเนี่ยกรอยุลเคยหาได้ครูนไอ้เนตินี่ได้สไลจำก้าครูนไอ้เนตินี่ก็ลายตาปนักลายตาต้องจำโกนจำได้อยู่ให้อะไรจุ่มเปียนหน้ามากามเซนนั่นนะแต่แล้วนี่เกลือบวงกวาดเอาแต่เต็งได้ดอกมาพยายตาปนักดอกมาพยายตาทุกคนไม่รู้ยังก็ถือใจถึงนี้กี้หนึ่งหรือก็อันเดียดหนึ่งให้ก็แต่เต็งได้ดอกมาพยายตาหรอกเป็ดก็แต่เต็งได้ก็ถือโยพลังได้ก็ดำพีเม็ดหรือก็ได้ก็ลายตาได้เกี่ยเกมูดอ่ะเนี่ยโยเตอร์ประจำเลยแถนี้กี้อันเดียดได้ได้กอดติงดาวไปตาเหม็นจะได้กอดทีคือได้ใช้ลุยกี่ทีแต่พลองเทียพลองได้ดอกบกกอดกระไรตาเนี่ยได้จำปุยกอดเนี่ยดอกมาเพย์ใส่ห้าสับน้ำต้องไปข่อยกันต้องไปข่อยไอ้มวยก็ข่อยจัดบัวเมาเนี่ย
อดมินจะเปียนนามาเต้นเนี่ยแล้วเนี่ยพลังใดนั่งไงพลังจานนั่งไงคือเนยทะเลเกียอาใดเดี๋ยวกัดติ้งก็มันเหม็นเจียระบักควัดอาใดเดี๋ยวบักควัดคือเตยเจียระบักเกี๊ยเข้าใจกลุ่มเลียนเนี่ยมีนเนี่ยครอคือจุ่มลู่ชลุกนี่เนี่ยมีนเนี่ยครอจับดามเจียบันเจ้าคนนี้ให้จับดามประกันคนนี้ให้จับดามส้มใบแต่กลัวซาแต่มวยกรอนเนี่ยบองเบียนแต่อาปอนครอก็เลยรับอ่านคนนี้ให้กลุ่มเลียนรู้วิ่งเนี่ยมีนเนี่ยครอเหมือนเหม็นเลยซาแต่กลุ่มก็โอเคก้าวท่าเหมือนเนี่ยมีนตัวสมัติจานเหมือนเนี่ยมีนตัวสมัติแต่เหม็นนี่เนี่ยเมียนจีจีจวนเนี่ยครอไอเนี่ยครอจองกลุ่มนุ่มนี่ห้อยตากลุ่มเลียดปูรวัดกลุ่มเลียดจีมวยมนตรีมันเหม็นฐานะที่แต่มนตรีฟื้นบาปูรวัดปูรวัดจองกลุ่มนุ่มหนึ่งมนตรีกาจองกลุ่มนุ่มระบาดปูรวัดประชังมนตรีกาจองกลุ่มนุ่มระบาดเนี่ยครอประชังเนี่ยเมียนให้ปฏิหน้าเราเดือดแผ่นได้ปฏิเนี่ยเมียนก็เมียกันเราก่อนเนี่ยครอจานเชียงเนี่ยเมียนได้อามริกังเมียนปน้าก่อนเนี่ยครออันเดอร์อามริกังจานเชียงเนี่ยเมียนอามริกังได้สังหะบริเมียนปนากระดอยก่อนเนี่ยเมียนระบาดสังหะบริน้อยแต่ตะเชียงเนี่ยครอระบาดสังหะบริได้บอกบุญนี่คือเชียงกันเลยที่บุญกลุ่มเลียดระเวียงเนี่ยมีเนี่ยครอคือก้าสอบเพิ่มขึ้นเนี่ยกลุ่มเลียดระเวียงมณฑลไม่ดังนั้นหลวงพ่อรัตคือก้าสอบเพิ่มขึ้นเนี่ยนี่คือเชียงกลุ่มเลียดทมนะกลุ่มเลียดทมต่อเป็นเต็นเบื่อเท่าเดี๋ยวก้าวกาบาบ้าวิกาตรัตประห้าวิกาตป่าในวัดปลุกความมาได้เนี่ยครอชาญเชียงเนี่ยเมียนปูรัดชานเชียงมนตรีกาจองกลมนุ่มมนตรีหนึ่งเมดังน้อมหายนึ่งหนามีนมวยจำนวนกอดเพลคล้วนหนามีนมวยจำนวนกอดเพลคล้วนกอดกึศหากอดมีนปนังหายกอดเต่ารบโอ้ยจะได้สายจำกาปูรัดไม่อัดฟื้นเลยติงหายตกจอนปูรัดมีนโกกระใบเคลียร์เลยการรู้หนามีนติงได้จอบโอ้ยจอบบังจอบซึ่งจอบเพลจอบประหลายอ่อนลิงเนี่ยกรอมีนกูกระบายมอนเตียจังจำสัตว์แต่โรตักปลาเหมือนบ้านเธอสายจำการโรตักปลาเหมือนบ้านเกี่ยวยืงติ่งเกี่ยวยืงติ่งมีนลอยนาติ่งบางกระปุกจะแปะขีบอนกอพอรถพอลุ่ยจังบ้านระบายเท้าซองแต่ตักซองแต่กูยุนซองแต่ดำไรตักซองแต่ชนวลเกี่ยซองเหมือนครุกจังจำก้นมวยปีใบจังจำเลยรู้แต่ว่าระยะไปดับน้ำดิกลุ่มเลียดเนี่ยเมียนเนี่ยครอหนึ่งเมียนตุ่มหุ่มทุ่มโดยซาแต่เรื่องโควิดดับประมวลเรื่องสังเครียมออยแกรนดูซีเรื่องการกลุ่มเลี้ยงกำไห้ระบาดจันไต้หวันการกลุ่มเลี้ยงกำไห้ระบาดเกาหลีกลางเชียงเกาหลีกลางโบว์การกลุ่มเลี้ยงกำไห้ระบาดจันไห้หนึ่งรัสเซียจมูกญี่ปุ่นการกลุ่มเลี้ยงกำไห้ระบาดจันคาร์โบว์การกลุ่มเลี้ยงกำไห้ในภูมิอ่ะไม่ได้เชื่อไปบัตรได้ส่งกอดทัวร์ออยอาทิตย์บัวนี่รถแข่งมุ่นปรามการบ้าบ้าการทัวร์รัฐประหารการทัวร์ไปในวัดไอ้การล้างกลุ่มปีพรัวโปรตีนิอัดบังเรียนยื่งเอาปฏิบัติเซลสมาธิปัญญาการเหมือนวินชัยอัดบังเรียนปูรัดเอาคลายได้เจ็บปูรัดสักการตีอัดบังเรียนปูรัดเอาคลายเจ็บปูรัดนี่จะรัดปูรัดเอกตะเนียนตีอัดเมียนเกบังเรียนยื่งตีเกบังเรียนสาวสาวองค์การสังคมสิเวิลบังเรียนยื่งไอ้บังเรียนยื่งอัมพีสุดมนุษย์อัมพีสุดสามสิบเมตราสุดสกอลอัดมันโดนบันดาลที่อัมพีระเบียบปูปูรัดเอกตาเนียมปูรัดนี่เตรัดปูรัดสักการในปีแรกประเทศปูรัดมันเทือบ้านบังเรียนเซลสมาธิปัญญาเตียงประเทศนี่เชื่อประเทศกันพระพุทธศาสนาการสัพเพโรเชียงหายชัดตุกพระพุทธศาสนาเกี่ยวกับศาสนาระบาดรัดที่ปนแต่มุนไตรหนึ่งไม่ต้องนอนก็อัดบังเรียนเซลสมาธิปัญญาได้ช่วยเจ้ามุนไตรพุ่มอัดจะบัวเรียนเซลสมาธิปัญญาตีมนตรีคมมนตรีสกมนตรีแคดมนตรีมนตรีกระทรวงตีสไลกาคณะรอนไตรในโยรอนไตรมนตรีตุลาการดับโบงอุทโธกับปูนมนตรีสภีเจี๊ยบอัดบัวเต้อัดบัวเต้ถ้าประเทศเจี๊ยบประเทศกันประพุทธศาสนาแต่แตงปูรัดแตงมนตรีแตงมีดังรามอัดบัวเต้บัวเหม็นดาตะเกาขบาลเอาอสระลิงเกาจามเการูมอะไรสลับแปมหนึ่งเหม็นกันประพุทธศาสนากับการบานได้บุคคลคนไทยตุ้ยไปนั่งทำไมอาจจะเราจะแบบไม่ตุ้ยไปนั่งทำไมใบตะเชี่ยคนจะตกเชี่ยไปเจ้าก็ซ่วงตุ่ยแกะเมียนกุ้งก็ซ่วงปลาดมีนก็ซ่วงเอารวมก็ซ่วงแต่จะจนจนนั่งกาครุ่งครุ่งปลาดมีนอัดบล็อกกาเชี่ยไปเจ้าจบไอจบอาตีมันทำแบบนั้นไงตกอาคาเชี่ยไปเจ้านี่เอาตุ้ยเป็นตะเป็นใดบอลซับกับพักไม่เอาคนไอซับไม่กับพักมนุษย์จิตติโกรบสลายคนเอง
สัตว์ไม่ก่อเลี้ยงเบี้ยโดยบ่อนสัตว์เลี้ยงเบี้ยให้หนึ่งพักบ่อนปรำเปิลง่ายพักบ่อนมารวยง่ายพักจุบเลี้ยงมันได้มันด้วยพักบ้องโอ้นายกำปองพักรู้ก่อนเนี่ยพักอย่างไรสรุปเหมือนบ้านสับเพิ่มเนี่ยเต้ก้มจระล่ำขยุ่มกำปองนี่ยี่อังปีกาบาบาวไปกาล้างกรุเปย์เหมือนเดียในเปย์ได้ประเจี๊ยบโบราณโดยปุยยื่นอัดบังเรียนเอาประดับเติลสมาธิปัญญากาเหมือนวินิจฉัยจังเงยหน้าเงยหน้าหนึ่งปุยยื่นเจียวไปจนเงยหนึ่งปราบประหังซาเงยหนึ่งปราบประหังซานะลานปากนี่มันเต็มมันตัวอัดสมรู้ขี้อัดสมเปียกนี่เต้ปากนี่มันเต็มมันตัวไปลานมุนดิมุนหนึ่งสายนี่ชมเตอโอเตอเคยมีนวิดีโอมวยโอนพร้อมมันเนี่ยมันดังกิจเจตเตอร์เตอร์บองมันเนี่ยนึงเบียดกอดทอดนะจำนวนไอ้แปดเตอร์เตอร์มร้อยกิโลกอดจมเมากอดยาพระโอนต้องมาได้ให้สลับเซอร์เซอร์ให้กอดดับมาเชื่อมมั่งมันดังกิจบักกอสลับหรือกอสลับทมก็มันดังกูนู้ที่น้องแต้มดอกเจตเตอร์อะไรคุยไอ้ขาดไอ้บองโอนจำนวนสเตนี่เป็นการจำพวกปุ้ยขมายพูดแต่ตีก็เกี่ยประหารเกี่ยวกับโดยจะยื่นแต่ช่องในเย่ออกปีทำไมช่องบอร์มออกปีจีดระบักลุนไอจังช่องมันเลือกจีดแต่ตีที่แต่จีดยื่นกาบาเบานี่หนังไอกาล้างขนมอยากไปดับน้ำแต่ไม่เป็นที่ตักเกี่ยวบ้าสักทีบองบานาแก้วบองโอนไปเจาะล้างไปอย่างเรื่องบองโอนพักซาจุบารีเมนเชื่อของบอร์ระบักอุกช่องในตัวฮามตีขยมโครนได้กำปุ่งในเย่ออกปีกาตาพรำย่างได้ทั่วไอกาบาเบากตาพรำยางนี่เวอาทั่วอเมริกาปากเบาการทัวร์รถประหาการทัวร์ปะในหัวบองวัดชูให้จ้องกลมอ้อยรถประหาการปากเบาการทัวร์ปะในหัวการล้างบอลตุยอ่ะพรำยางหนึ่งม้าสมพี่อาจุยอ่านอ่ะพรำหนึ่งหายตุยอ่ะบองโอนสลับมันเต็มมั้งสมชื่อบองพูนจุนรวมพิษะจมน้อยพรำยางได้อาจนอมอเมริกรถประหาได้อาจนอมอเมริกกาบาเบาหรือก็อาจจะมีปฏิวัติการหลังจำนวนที่มวยคือการมันอันวัดตามกันโปร่งเปลี่ยนสันติเพียบตีกรองปารีจังตัวเต๋อคือเต๋อฟื้นเอากันโปร่งเปลี่ยนสันติเพียบตีกรองปารีอันวัดไอ้บ้านตรมเต๋อตามดำนาคามิเตพิธีที่ปีเดียร์น้อมไอ้มีรถประหารถประหารกาบาเบาการหลังขนองระยะไปดับชนามนี้คือสถาบันกัมพูลแตงใบได้เมียนอำนาจนิติปัญญาอำนาจนิติปฏิบัติหนึ่งอำนาจตลาการคือจีอำนาจมันไอกระเรียกหรือก็นิติรอดนิติรอดพอยสุยโดยเช่นยังตัวหมกเวงเอาเตอร์เจดมนอสไรคือโจรวงกาเปียทัวเอาประเทศเชียร์ประเทศเมียนนิติรอดคือเมียนอำนาจกัมพูลแตงใบไอกระเรียกตีใบคือการพลัดพโดนเมดกนอมนโยบายหรือก็มันไตรคือมันเพื่อตามจำนวนตีมวยนั่งจำนวนตีปีคือจำนวนตีมวยคือการได้มันอนุวัตตามดำเนินการในเตวิธีโดยเจียกามันมีนการบอชนาทอิสไรนั่งตรมตรบาการเมดกนอมนโยบายนั่งมันไตรโดยมันการเจนปีกาบอชนาทอิสไรนั่งตรมตรเตรถประหาการบ้าบอลนี้นี่นั่ไอการเมียนจังคือวิ่งตัวหรือกับประจานในจำนวนตีมวยนั่งจำนวนตีปีจังดำใบเทอเอาการพลับโดเมดกน้อมในโยบายโดยสันติวิธีนิติวิธีหายชี้พอดปีอำเภอรถประหาการบ้าบอลนี้นี่การหลังคือยื่นเฉียบโปรดหรือก็ยื่นการปีเลยชมกราวก็ได้จะร่วมเทอเอาเมียนการบอชนาทเสร็จนั่งตรมตรหายเทอเอายื่นการในการบอชนาทจียุนการในการพลับโดเมดักน้อมนโยบายกุมโยรัดประหาจากการพลับโดเมดักน้อมนโยบายกุมโยกอำเภอปะเปานี่นี่เตจีการพลับโดเมดักน้อมนโยบายหรือก็กุมเตดำไหนเอามีนการดักน้อมนโยบายที่บุญบอบโอนคือกุมเลียดระเวียงเนี่ยมีนหนึ่งเนี่ยกรอกุมเลียดระเวียงปูรอดมันไตรหนึ่งเมดักน้อมนโยบายแต่กลุ่มเลียดนี่มันเป็นดอยซาแต่เรื่องโดยกะตีปนได้ดอยซาแต่อุติหอกาอำเภออับเพิ่มเคลียกาจองกลุ่มนมอุติหอโดยเจียกาได้เนี่ยเมียนรบลบสุดได้ทีรบบอปวดรบบอเนี่ยกร่อนจังน้อมไอ้เมียนกาจองกลุ่มนมน้อมไอ้เมียนกาอับเพิ่มจัง
นเป้ได้มีกลุ่มในระเบียงเนี่ยมีนังเนี่ยกรอระเบียงปรวัติชิมนังมันไตรนังเมดอกนอมโยบายเอาไว้ได้ยังเถอะตัวหมกเว้นบนตัวเวียบอกเว้นคือตรังถังยังเต้าโยกระบอกน้าได้จีระบอกรวมเจียโกลเติมอาเฟอร์มีนไอ้กับเพียบขีดคือฉบับมันเนี่ยโยกฉบับเฟอร์เจียโกลตัวมีนก็ได้กรอก็ได้ยังอัดจองกลุ่มนมหนังเนื้อเต้ตัวเต๋อเว้นผู้ยังรู้ดอยเต้ากาเนียมันอาควาเนียบานเนี่ยเมียนก็มันอาควาเนี่ยกรอเนี่ยกรอก็มันอาควาเนี่ยเมียนปูรสก็มันอาความันเตยหนึ่งไม่โดนมันเตยหนึ่งไม่โดนก็มันอาควาปูรสจึงโยกจับจีกูลโยกสลสมาธิปัญญาการมันวิ่งใช้โยกจีกูลโยกอำนาจกบูดึงใบหรือก็โยกนิติรสประเจี๊ยทับไตเสด็จผู้ปะโยกทวีจีกูลให้นั่งโยกเนื้ออักษรพิษักไม้จีโก้กรุบอักษรนั่งพิษามีไอเดียยังเธอเตยจองกลมนมขณีเอาเช็ดระบอยยังวิจารระบอยยังหนังใจหมาคือจะวิจารได้อักษรทอได้ยังออกเพิ่มดับปูเป็นได้กลมนมหนุ่มจังนี่จีจำนวนตีบุญจำนวนตีพรำคือการได้ปูรอดมนตรีนั่งเบ็ดดอกนมในโยบายคืออ่อนอ่านวัดสลสมาธิปัญญาการมันวินิจฉัยนั่งเมียนจุ่มงือวิบัติเพลย์จัดสเตรห์รูเวียงเบ็ดดอกนมจีมนตรีนั่งประชีพปวดมีนเรื่องไอ้ปันติบันตุยคืออ่อนดอสไรอ่อนปราพิษาอาซอกไม้ในเย่ขณีจอจากนี้ดอสไรตีจังการไอ้มนตรีหรือก็เม็ดดอกนอมหนังปวดขมิ้นสลปรำนี่เฮยในอำเภอป่าเปล่าการมิ้นปวดอับการสับเนื้อการจองกับนมหรือก็อดปัญญาเงี้ยเก็บเบาเงี้ยเก็บอายบังการจรณาหรือก็เงี้ยเก็บทัวประเทียบิทอดเงี้ยบังการประตักาอุติห์เรื่องไพรมากีหรือก็เก็บบังการประตักาให้ยื่นจับตามรถตามประตักาบ่เคยมันตรายมวยอักเราะยื่นอัดพร้อมใบใจใจได้ทางมันตรายนู่อักเราะตรงเบอร์อักเราะนู่ยื่นเธอใต้โยกฉบับโยกมันดอสไลมันเมนมันตรายมวยอักเราะสลับแต่ยื่นทางมันตรายต่างอักเราะยื่นหนังเงี้ยจังบ่เกิดโดยเฉพาะจุดในตีพรำบางคนแต่ตัวมันไปมาเรียนอ่านวัดปีครูนไอเต๋อสลับพรำเรียนปราปัญญาเรื่องต่างๆนะได้มันเมนจีเรื่องจีดคือบางคนมันตรายโยกไปเวียหรือก็ยกจุดนี้จุดนี้ยกเตอร์ใจจุดนี้มกจุกมองกุยใจตอกในตามเฟซบุ๊กไอคัดเฟซบุ๊กไอคัดการบังคับมวยไอคัดอินเทอร์เน็ตไอคัดพเนจรตรวจเจตปราการมันวินิจฉัยคือเรียนบังการยึดสมนุ่งโดยสอบตามฉบับเรียนบังการยึดสมนุ่งตกอ้อยเนี่ยได้ทั่วอำเภอได้ข้อปีดำเนินการในเตวิธีข้อปีกรรมสารทวิจิตรเกี่ยงกงแต่ชายคนเกี่ยหายดูหายกู้เจี๊ยการได้ยังจะปลดมันตรายนึ่งเบ็ดดักนอมนโยบายคือมันอาจมีอำเภอปะเป้ากัดล้างตีคือประกอบที่เอาไว้ได้กัดล้างนึ่งฟื้นได้ดำเนินการในเตวิธีบองอุกอรติสักลูกผู้สลสมาธิโอรสประหาก็ได้โอรสประหาบันในธรรมมีตัวดูรวมมีดักนอมปัจจุบันยังตึ้งหรือก่อการฟื้นกะบะเบาก็ได้คือประเชี่ยโอรสเล่นสนอกจัดมันอาจตรอมรู้กรอมระบอบปัจจุบันบ้านการฟื้นปะในวัดคือมีจารณาอปะกลุ่มบังการล่างดอยจารณาขมายได้ประชังหรือก็ได้เทือบานเดียบจำโดยบริษัทนามุยปองสาวนวลดำไปประชังการดักนอมปัจจุบันนั่งตึ้งหาทับปะในวัดรูปเพียบหน้ากระดอยมันท่ารถประห้าบักเบาหรือก็ปะในวัดขมายได้ขาดตัวใจจีเนขาดวิจิวใบก็ระบบปุประกากรมนิสสักเดภูมิได้ทิพย์จอมเอาขมายสอบขณีปุประกาสักเดภูมิคือเวียจ้าระบบปุกีเนื้อค้างปล่อยเชียร์ทับปไตแต่สักกรรมอภิบหนึ่งจัดระบบกีกายหนึ่งจัดระบบกีเนื้อจมูกหนึ่งสลายระบบปุกีคือประกากรมนิหายนุ่มส้มอุติห้อเนื้ออันเดตกาวมุ่นมาภัยไปตลาดการสมุยเนี่ยได้สอบบารังท้าคล้วนประช่างบารังหายเอาแต่เจงปีบารังคล้วนหนังดักน้อมตามใบประเชียตะปไตหายจัดตุกท่าระบอบบารังจีระบอบประกาศกุมนิจีระบอบอักขระโคเคอจูจีนนาเกจีเนี่ยบบูเลยสอบบารังคือปุ่มกลุ่มมันในประกาศสักในภูมิเชื่อตัวตื่นมันเหมือนขยมหรืออังปุ่มประกาศกลุ่มมันสักในภูมิได้กลมจรลำวิจิตรศาสตร์บอกปุ่มประกาศสักในภูมิปุ่มกิดังทายจังโยชิต
ประเชียปูรัฐขมายเราทื่ออาไว้ได้ปูรัฐขมายโจจัดเฮ้ยโยประเชียปูรัฐขมายจิตตนวับบ้าบารังฟื้อบ้าแต่ปูรัฐอัดฟื้อบ้าปูขี้เด็กปูขี้ในทางข่อยปูรัฐให้บ่าวปูขี้จ้องฟื้อไว้ไปช่างบารังคือกิโยปูรัฐรุ่นปูรัฐแต่หมกเอาปูรัฐโชจีเนี่ยโชเจงปาตกรรมเจงฟื้อสังเครียมปูขี้โชจานเสมอตีปูรัฐสักประมาณกี่จานรอบปูประกาศกรมบริษัทไอพุ่มหายเมียนบอลในเพียงการรัฐสหาวปีชั่งห้าสับใบห้าสับบุญเราหดเราชั่งเจ็ดสับจับปลาเมียนจอหน้าปริมาคีประช่างหนึ่งปุ่มสองกลุ่มนิยมถ้าปุ่มสองกลุ่มนิยมปุ่มบูรทุนนิยมปุ่มสตาร์กู้เจียปุ่มอักระจังกี่คำพลังท้าหลุมเลี้ยระบอบไรเจ้าด่าระบอบอัดไรเจือกรรมไปเชียเตยเชียประเทศไปเชียตบไตเรื่องขมายมวยจำนวนชื่อเรื่องนี่ดาวเจตนากระไรดาวอาเจตนากระไรบ้านดาวดังกระไรดาวมันดังกระไรปนใต้ขมายได้ชื่อเยี่ยมโจร่วมขนมจอนะรุมเลี้ยปูสไลเจ้านี่กูใจกับใบกอลปุ่มกลุ่มบริษัทกาสายในภูมิแต่ไทยให้ไรปูปุ่มเกดังถางบารุ่นปูรักขมายเอาสำลักสไลนู่เนี่ยได้กาปีสไลนึ่งสำลักปูรักขมายเจ้าเคยลอยเด้ปุ่มเกจำสีละหรอฮู้ปุ่มเกจำตัวแต่พอลีมนตรีได้คาเปียสไลนึ่งสำหรับปูรัดขมายไอ้ปูรัดขมายได้ตัวตัวมโนกุมไปเชียร์สอบสไลหายปูเคยุรธาบ่าวหนุ่มดีสไลนู่นหนึ่งการไปเชียร์ต่อไปขึ้นกระบุนกี่อันนั้นกระบุนกี่ตีโอนถอดมาคนกระบุนกี่เนาะดอตับปิลระบอบสาธิตน่ะรถอัดเมียสไลมาดอลอัดมันดักน้อมตามไปไปเชียร์ต่อไปได้เลยนึกคราวปูเคยอดได้แต่ปูเคยในขังกลางคลองนังเตียเป็ดมือคืนระบอบลุนนอลบานดักนอนปฏิเกจับดาวเอาขมายสำลักกรมลุนนอลมาซาดีถ้าพวกลุนนอลนี่มันเป็นจีพวกประชิดตับไตทีก็จีพวกมูลทุนยุ่งปะพวกนี่ยุ่งเจจักกับปอดอเมริกพอนาลิชาวรับมุ้ยประหยัดจับมันจอบช่วงกับพวกนี้เราไม่จะมาพวกโกมีรายการต่างในภูมิเวียโจชัดโยปูรักขมายจิตชนวนนะที่เยียดแผลนอสลายมิเชิงไปได้รถโจไปมากีป้าชาวลาวรุมเลี่ยรบบลนรอจาวบานกีท่ากีหนึ่งเลือกปฏิขมายตะเยียบไปเชียร์ไตเมนไปเชียร์ตะไตเมนใบซ้ำผมใบใครผมใบไงสเตอร์แต่ขมีนสควอลปนลื้อเปรียอาจตัดในกล่าวเมฆเปรียอาจตัดเปรียจองเชคขบาลปนไตเอางงกระชังขมีนตีเซไรเพียรจุ่มเนื้อศาสนาประเพณีจุ่มเลียนจุ่มรอบจุ่มเลี้ยเจ้าจังอ่ะนี่ฮะจิตขบวนพวกกลุ่มบริการต่างๆพวกไปเอาเยื่อจุ่มเลี้ยครูนายจุ่มเลี้ยครูนายน้ำหมอกอุ่นกันกับบัดกับเชิงครูนายกันกับบัดกันดาวกันแกอากอครูนายวิจิตขบวนไหนพวกเกทือเปียท่ากันกับบัดอากอครูนายกับเชิงครูนายบ้านอะไรเนี่ยเอาไอ้ปูรัดลังเราโชว์ไปช่างเหมือนไรทุนเองพวกกี้พวกไก่นะพวกกลุ่มบริการสายอะไรพวกนี้พวกไก่นะไอ้พวกทำไมเราโชว์ไปช่างเหมือนไรไปช่างไม่ดังเราทุนเองพวกวิจิตรใบข้อหรือพวกกี้ปีชั่งจัดบุญดาวไต่ตันบุญโจมาทีไรเราบอกจัดบุญไปตันบุญตะบานชอบเจ้าท่าเก็บเราบอกอายองยวนตะแต่กำติดพวกยวนเจ้าเถียนเนี่ยได้จะตัวลงครัวปูรัดขมายตะบานจับเกณฑ์ทื่อกอแผงนกกรงใดเพียกี้จับปูรัดขมายทื่อตะเห็นดูขี้กรมหลุกเซินซานก่อโรกองตัวปะโมกองตัวกรมบองเสนุกอปะโมกองตัวโมลีนาคาก็ปะโมกองตัวไอ้กัมพูชีประเทศไรหลุปโปรเอสตีกันพรก็ปะโมกองตัวขมายกือยงอ่ะทื่อจะช่วงกือปูรัดที่ไรโดยใช้พวกกุมบริษัทในภูมิรายการนี้พวกกี้พวกแกนนะนกครงกาเกณฑ์ประเชี่ยปูรัดขมายเอาเจ้าขนมอบายนี่มองบนการฟื้นรถหากันใดการฟื้นป่าในวัดกันใดบองเจ้าวัฒนาสุขสบายเจดีบองสู้สลายฉันทำไมบองพูดที่ไหนกันขบวนพวกกรมบริการนี่กู้วิทย์ฟื้นอายุสับขบวนขึ้นนี่จังขบวนเราจะสับปีป้อนมาไพ่ใบให้ปูรักขมายเราบ้านมันไรเดือบโอได้สายจำกับจะสมบัยมุนไตร
tới rụp ô vô đây sai em cảm giác mà anh prap thả mê chỉ nè ao thư con toa bồn li màu rụp ô vô đây sai em cảm giác mà anh hơi prap thả mê ở thư tô la ca chinh xa crom rụp ô vô đây sai em cảm giác mà anh phù loạt hơi prap thả mê ở thư mê nó hút môn cao tập mùi có mê đây cứ ong cả thân nạ lư ai lâu mê nê cứ chỉ cứ buồn đại phụ cô mê đi bài ca sạc này phụ phư giang mây ở khắp mai xâm lạc cái này ไอ้ช่วงมันปรับจนรวมไปสักกวัดชั่วโมงไอ้คลาให้มาไปปะนาตีบอร์ดเรนุกชั่วโมงบอร์ดเรไอตีสตรอว์บางยืมเวดโดมกมันชุบมันโชว์ไปแจ็คไลน์ขึ้นมันจังปรับชั่วโมงมันเติร์ดเลยปรับชั่วโมงมันเติร์ดเลยคร้อนแต่จำถาเนี่ยหน้าได้แบบบูลบอลโอนดำไปสำหรับคณีสำหรับปะนาหลุมเลียปะนาเอาใจหลุมเลียกี้สำหรับกี้บอมพลายกี้แข่งเบาเกียวอ่านนั่งขบวนได้กี้ใช้ได้เนี่ยราตีก่อนหน้าเนี่ยจะบุกปัตตการเบิกกิจกรรมหนักกว่าให้กี่รู้นะหรือผู้กี่ดังทันเนี่ยคลาห้ามจังปัตตการต้องกิจกรรมปูรอดดังน้อยปูรอดได้ถือจับดมุนกี่กี่รู้สกามไปชุดหน้าได้คลาห้ามดังน้อยอ่านดังน้อยจับละมุนกี่นู้กี่รู้กี่ซ่องกี่ประมูลประซ่องอังนาใครประทับเมากี่เอายื้อการจึงือบาสบาดจึงือบาสบาดเออไอ้มือมันยันนั่งสนายหาจีได้มือแล้วกี่บ้านชาวบ้านไรโอ้ยมือมันยันนั่งคุยสลังจีรับปัญหาเลยกุกบ้านไรโอ้มันยันสลังจีเต๋อโฮเจ้าสองบ้านไรกี่ทั่วยื่นการจึงือบาสบาดตีบงพดป่วยยื่นการจึงือบาสบาดเราโฮเราตกจีเจ้าเคยเจ้าโจมเจ้ายื่นแบบวุ้นในรถตามพดอ่ะคลาบไปโกนเจ้าหนึ่งสมเอาเจ้าหนึ่งปีมุ่นดอกเมย์เจ้าโจมแบบนี้รถนะไอ้เลยกว่าลือโทรเอาเจ้าโจมเลยเอาเคยเจ้าพ้องกว่ากี่ท่าเจ้าโจมรถเต็มหยุดเจ้าเลยยื่นยันเบาเกย์ให้บองรมาตุเนมินารีกี่เบายื่นkê bao kì kê bao kì đôi chân này bong ôn bộ đây bảo buôn bong ôn từ ba trăm cam từ thua bong ca ạ bảo cung từ bong ca trọt ra ha từ ấy cái đào ao cho đồng lý cái nia bong khôn hải bong kim bảo vì mà ca na bộ dương ở trụ ra cái đào cái đào ao ca chiết mi tập phu mi tê ở hai chấm ngoan đi ở hai bùi bùa เนี่ยได้เมื่ออายุ50ปีนางเตยจีจนเพียครุ่นเชี่ยไปใส่เนี่ยบ้านโบเชี่ยกำลังเยื่อเชี่ยเนี่ยบ้านตัวของเราจมพูพวกชมให้ต่างบองปูนหรือบอกพวกชมอายุ50ปีนางเตยเนี่ยช่องกัดระบบอย่างไรป่วยยื่นเนี่ยได้เรื่องมีชีวิตตัวไปอายุ50 60ปีนางก็ได้ยื่นเรื่องมีชีวิตยื่นเรื่องมีการตัดไปให้เธอไม่กำลังใครจีช่วงหรือบอกกี่บอกบุญสับเพียแต่มีหมดช่วยไปไอ้แต่ผู้ยื่นจับดาวเฟื่อเพียแล้วกับไอ้ยื่นใครช่วงบอกผู้ประกาศกรมบริษัทในภูมิผู้ผู้นั่งเป็นด้านข้างประเทศตะไบละหุ่นสนับร้องเดียนะผู้นั่งมาได้ดีใจถ้าผู้นั่งคือจะผู้ประกาศที่ผู้นั่งด้านข้างประเทศตะไบละหุ่นนวดบอกกี่ปนได้แต่เมื่อกายให้นึงจัดบอกกี่เนี่ยวิจารกิจทักกี้จีจุนประเทศตะไบกิจการเพื่อประเทศตะไบหัวง่ายกิจดำน้ำตามไปประเทศตะไบหัวง่ายกิจเตรียมเตรียมประเทศตะไบคือกิจท่าละหุ่นปนได้แต่เมื่อสกามเพียบโอเคเกมมันได้บอกดินปูรอดไอ้ใจจะปูรอดนี่ปูรอดปูรอดไอ้จานี้ปูรอดไปโจมเพียงปารีปูรอดสกามที่เกมมันได้บรรดาบรรดาสกามมาชุดปะระบาปูเกมเกมมันได้บรรดาบรรดาประชีพปูรอดไอ้คอนโทรปะระบาเกมเอาเจ๊ชั่วจีดเจ๊ชั่วอันนั้นจีดเอาเจ๊ทุ่ยจะปูรอดไอ้จานี้ปูรอดนี่จะรอดปูรอดสกามเกมก็มันได้บอกดินปูรอดได้จีดสกามมาชุดระบาปะในโยบายอย่างอนุก็นักกรรมการรองปะระบาปีปูเกมปูเกมมันได้ในเยี่ยมปีอำนาจนิติประชาอำนาจนิติประบาดอำนาจตลาดกาอัมพีหรือเบียบรังรอเตรียมเตียต่อว่าเรื่องปะได้สมตุเรื่องอำนาจกับผู้ดังไม่ได้ผู้เกณฑ์เย่แต่เรื่องปะที่เก็บดังแต่เรื่องครูซาเก็บดังแต่เรื่องปะเก็บดังแต่เรื่องนั่นในการในโยบายแต่ปะน้องให้บอกกิจชูขึ้นกิจโยซาฟอร์มิ่งยมเมาซาพรัวเธอไอปุ่ยขมายลงเลยหนึ่งเรื่องปะลงเลยหนึ่งเรื่องบกุลมังไงบักแต่สลับเนี่ยกระแสบุบในเย่แต่เรื่องบกุลบักเนี่ยกระแสเรื่องในโยบายนั่นนะบองโซจีบองสิทธาเรื่องในโยบายนั่นวันนั้นมาควายคือลื้อโซ่แต่ปะลื้อโซ่ดอกบกุลติอัดลื้อโซ่เนี่ยหรือเบียบกาเปียจากได้เก็บกาเปียเจ็บปังตะลากาออนไลน์เจ็บเก็บปังเจ็บปังกาเปียปรุงแดนปังกาเปียพุ่มปังกาเปียสกไซจำกาได้ลีนมบังตุนเล่ประสาทปังกาเปียอัดบางเรียนเยอะของเปียหรือเบียบปังยุ่งอะไรปังไม่ปังแพร่หาสัตว์ปังไม่ปังรอนไปปังไม่ปังเจ้ากรามกรามจีเรียญาปังองกาตะลากาปังองกาสพีจีปังองกาขนาดอะไรปังองกาสลาแคสลาตกอัดบางเรียนเยอะติบองกุนทีกุนทีปัตโตนาดิจิเนมิงกุนทีกุนทีอยู่หน้าอดัยสังเกตดีสู่สไลชันทำไมดิเร
สุดใจฉันไปบอมโอนจนวนภาษาจึงยมส้มเสียเรื่องนี้ให้เอาสพีช่วยเป็นจ่าสพีไอ้แล้วนี่ปากกาหน้าแต่ไม่กับไอ้ยื่นแต่งเมาปุ๊กกลุ่มมันนี่ไปกาสั่งอะไรผมตามกลุ่มนั้นสพีตามมินไปที่สาวไปคลาสเติมยื่นเลยแต่งเมาปุ๊กกลุ่มมันนี่ไปกาสั่งอะไรผมนายโยโปรัดโดยปุ๊กยื่นจิตชวนนายโยสกรรมจนปะช่วยจิตชวนนุ่งสมช่วยบอมโอนจนวนภาษากลุ่มนั้นบอกขยมมีนบุญโต้โต้ได้บัญเจทายังเจียโปรดมันอายคลายเตจีชนวนรบบบในปุกมณีปัจกาสักเดภูมิบานต่อแต่เสียรือก็ยังเจียโปรดอายช่วยเรื่องบุญนี้ดังใบกมอปุกเกใช้ใช้ได้โปรดโยกตะปลาหายปุกเกจำจีเนตตัวผ่อนตีมวยเกิดการปราประชบับปิปรูปุกมณีปัจกาสักเดภูมิปุ๊กเกประกาศกระไดกระไดจิตสาธารณะทาปุ๊กเกจีเนี่ยประเคียทับไตจังปุ๊กเกคำประกาศปุ๊กเกคำอวดทาเกจีประเคียทับไตดูชนะดำไปเอาปุ๊กยืนกับเอาเกปลาบานต่อแต่ติดรถไฟชนนต่อจิตชนนต่อแต่ติดยืนเตาเช็ดฉบับคือยืนเตาเช็ดฉบับประเคียทับไตขณะยังเช็คเช็คฉบับประชาธิปไตยเนี่ยได้โชว์มาเชียร์เมดักนอมแบบกลุ่มนี้แบบประกาศแบบสักการะภูมิได้ทั่วประชาธิปทศประชาธิปทศอดกาตีเตจังเบาโปรดจังไอโปรดทั่วปัตกรรมดำใบปุ่กเกจมันยังไม่ได้แต่ทั่วปัตกรรมดำใบกรมดำใบปะปุ่กตามประกาศตามกลุ่มห้องได้ปุ่กเกทั่วไอยังคังหายยังทั่วเปิดปากเปล่าทั่วปฏิวัติหรือก็ทั่วปฏิกรรมเรื่องปะเรื่องบุคคลเรื่องมันเป็นกี่เรื่องกี่หนึ่งจังการได้ยังเจ้าชุบับก็เจียจำนวนคลังเราไปยังจีโปรดหายวิจีจำนวนซอยเราบ้าปุ่กกรมนิพพานกาสักกะได้ภูมิแล้วไม่ในปุ่กกรมนิพพานกาสักกะได้ภูมิก็ตราแต่รุ่นเลี้ยได้ซาแต่ยังจีโปรดเจ้าชุบับตัวใบยื่นเหมือนตอนจะปลาฉบับไอ้ฉลามก็ได้ไอ้แต่ยื่นเมียนจุดไหนดังอ่ะปีฉบับนั้นบ่งโอนเก็บปีบ้านักน้องกาหมอกบันลำยื่นเก็บปีบ้านักน้องกาหมอกพูดโพก็เหาะบอกปลาโซกยื่นหรือก็เก็บปีบ้านักน้องกาจ้องยื่นจะกรมแต่ใบยื่นทั่วปฏิกรรมหรือก็ทั่วปะได้วัดน่ะจีบปีเสกคือบ่งโอนถอยเช็คฉบับกันโปรเบรสันแต่เพียบตีกรองปารีได้จีฉบับบรรจบในการดักนอมตามแบบกุมริบไอกาสักกระดิผู้บรรจบประกาศอาณาจักรยื่นก่อนในยกฉบับในยกตัวสัวเกลือก็ก่อนแต่นักนวิทยาศาสตร์ที่นักต้องการไปจมในนี้ก่อนแต่บังหาเรื่องฉบับการไปจมเลยกลายผู้เกมันประกอบทันเจอยื่นตัวเตี้ยแต่ผู้ยื่นสัวเรื่องฉบับผู้เกชลาอย่างไม่ผู้เกบอสลายอย่างไม่เพื่อแต่ผู้เกก็เหาะพูดโพบอกนะยื่นสัวสมนุษย์ฉบับผู้เกมีจุดเริ่มปีตีมวยบอกผู้เกนเอาบรรทออของเขาพูดโพบอกพระยื่นเช็คปราสมนุประดังปุกเกตต่อเฉพาะตีปีคือปุกเกปรังโรคแหล่กิจแหววันมาดองเมนยื่นจะโปรดจีเนี่ยกิจแหววเต้คือปุกเกจีเนี่ยกรมนิพพานกาสะกิจภูมิกิจแหววปีโปรดมาดองพวกกิจแหววปีสมนุจะบ้าปีสมนุกรรมเสาทวิจิจิเวตีปีได้คำกระทาจีดมนอสายคือการได้ปุกยื่นช่องบรรจบในอุบายคือก่อนหลบไปอยู่บ่อปูกรมนิพพานกาสะกะเรภูมิอำเภอประเจี๊ยปิทอดนี้ให้มันเอาปูเกยกยังจะปวดจิตนอนต่อตัวเตี้ยคือยังปราปราวิธีสาดังดอลสอบตามดำเนินการนิติวิธีเป็นได้ยังเคยเก็บปกรวยยังแค่โปรโมทพอต่างสะใจอำนาจอำนาจเป็นได้ยังเคยเงียปูเกปุกเกเปียสละทาเจียมันไตรใจตามปัดคือปุกเกปกรวยลุยจีดลุยจีดหรือก็ทั่วปะปอลอพอลประโยชน์ร่วมพอลประโยชน์สาธารณะยังอายประดังปีบอดบอร์ห่าคือประดังต่อว่าประดังจุ่มตัวหรือก็ประดังเตี้ยสำนองกาโคยขาดยังวิธีสาประดังเนี่ยคือพวกกรมริบไอกาสักเรียบภูมิคลาดนะปีปลัวดาวอัญญาสักนี้พวกเกก็ปีบักน้องกาตบตุลอุติหอพวกเกปกรลุยจังไปยังเจตอประดังประดอลตรกตลากาดับโบเกปกรลุยในตลากาดับโบแต่ยังเจตต่อดอลโทพวกเกกันแต่เธอแต่ปกรลุยจังพวกเกนั่งไอ้คือกำปองแต่ดอลเพลตัวฉลาดบักพวกเกให้ฉบับนี้คือมีอำนาจนะกรอนแต่ยังเจโปรโมทพอตังสะใจอำนาจอำนาจดับไปตกประดังประดอลเกได้ครบสมรสกับเรียมกับไฮหรือก็สำหรับปรัดหรือก็จังบอกก็หาพูดโพปรัดก็ปีบะก็มันอายเฟื่อก็หาพูดโพบอกปราปรัดการเตี้ยได้ไอ้พวกแกอายปราอบายมือเตี้ยคอมยกเกี่ยวกับเพ
พี่ยิ้มอยู่บับมกตบตัวอยู่มวยยืงได้ปนแต่เนเป็ดได้ยืงปลายฉบับเตาตามทอมจิตในฉบับคือชุมรุ่นไออ่านวัดตามดำเนินการในเต็มที่แอปโอเคจีเนี่ยคอมสำหรับฉบับจีเนี่ยคอมโรคอุบายเนียเนียปลายฉบับดำใบพอประยายเก็บปุ๊กเก้งแต่อ๋อใบปุ๊กเก้งแต่อ๋ออำนาจปุ๊กเก้งแต่อ๋อแหละตีจังกันเลยที่ปีคือการได้ยื่นเจ็บดังปอดเตรียมเตียต่อมาสอบตามดำเนินการนิติวิธีมันท่าแต่การปราบประตลาการดมโบงโทนกัมปูลให้กบกรลุยไอซ์ที่ใบได้เข้มกระทายังอาจเป็นจับเนื้อการได้มันเอ้ยใบรบบุกกลุ่มนิบได้การสะกดภูมิปราบปรดจิชนวนหรือกัดฟืนเมียนอำเภอป่าเบารอดประหากาศล้างคือการได้ยังกระบำเป็นกระตับปกหนึ่งปฏิบัติเซลสมาธิปัญญาการบรรวิณิชัยปกานายังเป็นเซลพรำคือยังเลงตกมนตรีหนึ่งเมตดักน้อมชีสตรยังเชฟปราบปัญญายังหนึ่งเลยรถตามปฏิกาผู้เกี่ยวข้องมังการปฏิกาข้อมสมรสกุมเรียมกุมไฮผู้ยังเตี้ยผู้เกี่ยวข้องปกรวยด่าผู้ยังเตี้ยก็ผู้เกี่ยเล่นปกรวยการผู้ยังใช้ปราบปัญญาผู้ยังใช้ปราบรัศสมาธิปอดเลือดจิตบาเกจังไอยังสมรสกุมบาเกบังการกรมสมรสกุมเรียมกุมไฮยังเตี้ยยังไอขมิ้นสมาธิเพื่อยังแจ้งปฏิบัติสมาธิให้บกนังการมันบินใช้คือยังแจ้งบังการสมนัวแจ้งบังการสมนัวคือปุ่กเกปิบะจับกลมห้อยเยอะนะแต่สะยังอ่ะสละท้อเพื่อได้เกเปสละเจมันตรีเกมักเจยเยอะเกอัดข้อตีแต่เพื่อได้ยังตอบต่อตะวิ้งโดยเจประมาทโดยอ่ะสละท้อโดยกาเจ้าปุ่กเกปดังเยอะอาจับเยอะอายกฉบับยกหมกจับยืงให้เหมือนเม็ดในซาแต่ยืงสโลลันจีดยืงจบกุกจบจบบาเต้จังคือพวกแกน่าแต่อายปลายยืงจีชนวนบ้านดอดได้พวกแกจะโลยืงเอายืงเจเอายืงขังเอายืงอ่ะสลับท่อเอายืงความแต่เคยประตะกาเคยเรื่องให้ยืงเถิดเจมันไตรตังอ๋อโจลับไปแต่พวกแกบ้านรีบจำโดยฉะนั้นดับไปบรรจับมันไอพวกแกปลายยืงจีปวดจีชนวนคือยังเติร์ประกันชอบเซลสมาธิปัญญาการมันวิณิชัยหนึ่งจงกร้อยคือการอมเป็นกตาปกเจียปูรดปุสต์อมนาจสำคัญคือสต์อมนาจระบบปูรดไอมีนกำหนดในขนมฉบับยังเจเนอเรสเมดักน้อมยังเชฉบับปะเชียทับท้ายยังเชดำเนินการในเตวิธียังเชเซลสมาธิปัญญาการมันวิณิชัยคือยังเชเรสเมดักน้อมนโยบายยังก็เชโจรวมประเด็นเชิงจมวยหนึ่งพวกได้ยึดกุมนิพพานการสักกะได้ภูมิโดยขณีได้ผู้ยังเชื่อไม่ดังน้อมยังเชื่อตามดานยังเชื่อกอดตรากอดจมน้ำยังเชื่อเรียนปราอำนาจกมพูลเอาใจเจียอำนาจได้ไอ้กิจตามไปเยอะยังเรียนกรรมเซลทวิจิจเวียนในอำนาจกมพูลยังผู้เกจังยกหมกบัดบังต่อติดก็ผู้เกปราเลงการให้หนึ่งจงกร้อยยังเติร์ดฟื้นจิตปุระสักกรรมยังเธอเชื่อปราปราสารปรมีนดับใบเจียกันแรงกาปดังปดอลจิมเตียต่อบาปสายยังเติร์ดเรียนปราประเดิสถาบันเดมินสรับอุติหอองกาสังคมซิเวลองกาสะประจีจีดเพื่อกี้ฮัทเลเคยในการปรบเรียกโดยจิตสถานตูดได้บานหมอกดะตังในกัมพูชีดับใบยังเชื่อโจรวมจุ่มร้นเตรียมเตียต่อบาสรุปมาเว้นวิธีศาสตร์ได้ปุ๋ยยังเธอทั่วคือเธอแต่ทั่วดาวดำเนินการนิติวิธีซ่อมเตะวิธีเติมปุ๋ยยังไอบรรจับกรมนิพพานการสักดิภูมิมันเมียนยังมีนกับบัตรรือก็อาวุธทนทนนะหายยังเธอสำหรับกรมนิพพานการสักดิภูมิเตะปุ๋ยแล้วไม่รบปุ๋ยเกนึงเธอแต่อ๋อเนาอ๋อแหละเปียกไม่ถ้าอ๋อแหละอ๋ออันติปุ๋ยคือเนาเป็ดได้ยังใจฉบับเนาเป็ดได้ยังกรุบจมร้อยอ่อยดำเนินการติวิธีแจ้งเอาไว้เยอะมาแนวเนี่ยดอกสลสมาธิปัญญาการมันบินใช่มองโอนขมิ้นสำนัวใบจุนมองโอนดำใบเชี่ยการหลักท้ามิ้นไปชี้สาอาไว้ดำใบอาจบรรจบรบบอประกาศกุมนิสตะในภูมิดำใบบรรจบปุ่นนะมันนู่จุนจุนประกาศกุมนิสตะในภูมิจมด่าจีปียังได้สั่งเจระบอบประกาศสักเดชพุ่มกลุ่มนี้ประกาศสักเดชพุ่มคือเป็นแบบประกาศมองให้เหมือนใจมีดอกน้อมดอกน้อมตามแบบประกาศกลุ่มนี้สักเดชพุ่มกลัวอาชีพแบบประกาศกลุ่มนี้สักเดชพุ่มมวยเทียดคือด่าถักกรมหรือก็จุนประกาศกลุ่มนี้สักเดชพุ่มอาปุ่กเกดดอกน้อมดอกน้องระบอบประกาศกลุ่มนี้สักเดชพุ่มปนใจปุ่กกลุ่มนี้ประกาศสักเดชพุ่มประกาศหรือก็จุนกลุ่มนี้ประกาศสักเดชพุ่มนี่อาจะรู้ในกรมดอกโบล
บับประชีธรรมไตยบานเกยโยบับประชีธรรมไตยแต่ปุกเกมันเหม็นเฉียดชุนประชีธรรมไตยที่คือปุกเกจะปุกรายการคมนิสัยในภูมิดีตะบองโอนสำนู้ดเลยสู้ดัดเพื่อแบบหน้าตืบอาจบรรจบระบอบนั่งปุกหรือก็ชุนคอมมิวนิสต์รายการสักในภูมิบานดำไม่ฉลาดในสำนู้ดนี่จะมีสำนู้ดไปเชื่อจำลายจำลายเชื่อสำนู้ดบองระมาตูเตรียมเนี่ยเอาจากเตอร์โฮปอาฮาสำรองสันเตรียมบองสำรัดเตรียมเนี่ยเอาจากการมันมาวิ่งเท่าอยู่ไหมเนี่ยเราเนี่ยตึงเตยอาจอมเหมือนยังเอาเนี่ยเอาจากเตอร์โฮปไปเอาโฮปอาฮาสำรองไม่เนี่ยเอาจากเก่งกล้าวิ่งนะไอ้มาไปไอ้มาไงเออสั้นแต่ไปไอ้มุ่งหนังลามประกวดอ่ะไม่กระสับเลยไอ้อัดพองบ่บ่นเนี่ยไอ้ตึกการบ้านมาไปสำนวนส่วนนั่นแกแต่มีวิธีสักไอ้ได้ไอ้บรรจับระบบรายการคุมบริษัทในภูมินั่งบรรจับจุนรายการคุมบริษัทในภูมิในการปุจิเตรียมเตรียมเนี่ยมีนารีเนี่ยมีเตปงเนี่ยมีโยนเนี่ยเอาตั้งเต็งกราวอยู่ไปโอ้ฝ่ายเนี่ยดะสู้ทับจอเอาหน่อยเตรียมหายบองจะน่าเชื่อมเตรียมนั่งเตรียมได้โสเจโปลีนะแต่จะเตรียมใส่หน้าหนึ่งนะบองเรามาตู่ต้องดันจังมันเมาเนี่ยเอาตั้งเต็งกราวบองเชื่อมบองเชื่อมมันดีเอ๊เนี่ยเอาจักเมาไปเนี่ยเอาจักนั่งกระถือโซเชโปลีได้มันก็เนี่ยเอาจักจะอ่อนจังโอ้หลับปูจำเจี๊ยบขมายเนี่ยเอาจักหายจังอ่ะปนได้ปูบอบองโอนังกอดจีเนี่ยเอาจักยังปูยืงเนี่ยเนี่ยลางประดานี่ผมกูอะไรเนี่ยเอาจักจะอ่อนหายอ่ะผมเมาไปโอ้เอาเตรียมเลยเนี่ยเอาจักเอาจังกลายแต่โฮไอ้มันเต้ใครเมาอ่างมีกำลังเฉลยน่ะบองสุพีเนี่ยมีโยนน่ะมาเตรียมหายสำนูตีมวยสำนัวตีมวยคำสู้นี่สู้ขนมปติขมายนะคำอัดสู้ขนมปติหามริกคำอัดสู้ขนมปติยูเน่สู้ขนมปติขมายตามปติขมายเมียนจะปับรอเจียทับไตไฮเดนเดอร์เมียนหรือขมียนบางขมียนบางปองตะเสถามันต่อนเมียนบางเมียนบางปองตะเสถากัมพูชีเมียนกับโปรตีนสันเตพิติกองปารีเมียนจะปับรอถาทอมนุ่งหนึ่งฉบับเจียดฉบับอันตรายเจียดเนียปลอเจียทับไตหายบองสลัมชายปปนังบรรโยตีเห็นไหมฮะเนี่ยเอาจากเต็งกายูเป่งมาวิ่งชายถ้าแต่เจงยูเป่งจังเห็นไหมบองสนันเขยบานปนังปนใส่หาสบานภูมิไม่กระต่อโฮบายวิ่งพอจับไปบางอย่างหนึ่งบองยมสู้มาดองเจียดจำลายติใบโสเจโปลิเธอบองรถศีรษะอกบองอกรถศีรษะบองอตอนยุโรปีเบียบโจรวมจังไก่นั่งบองเรียนสั่นบองอกงบซูมอดองเตียดตาโปรตีกัมพูชีปัจจุบันนี่เมียนฉบับปรอเจียทับปะไตฮาร์นังบางเนยบองโอนฮาเหมือนตอนเมียนแต่บะเมียนบองโอนเตอร์โซเซ่ถ่าเมียนกันโปรเบียงสันเตพิติกองปารีเมียนรอดทอมเลยหนึ่งบับโปรเจียเท่าปตายหายลปูสพอสูตัดเอาหายน่ะคำพรังสุเซตั้งปีปรกระหดอสมานี่ลปูเอ้ยจำสุเซมันต่อมาลองเทียได้น่ะบองเขียงของกัมพูชีมันตอนเมียนบับโปรเจียตะไรตีเนาะบองเขียงของสุเซหายทางกัมพูชีมันตอนเมียนตีบองจะน่าเชื่อมยังไงได้กัมพูชีมีบัพพเจอไตหอยอยาไอ้นี่คือเลงคณีหอยเนี่ยทั้งสองข้างบุยงเธอเนี่ยเอาจักมาลองสักทีเอาบองโอนเลงคณีออกจัดสันบองเขียงห้องทำเหมือนตอนมีบัพพเจอแบบไตตีนะแต่บองจะน่าเชื่อมทำเมียนหอยต่ออะไรต่อบุยงส้มตื้อส้มตื้อพักจัดสันเมื่อนี่เดี๋ยวเอาจักไอ้น่าจะพักจักเนี่ยเอาจักไอ้เธอไอ้เนี่ยเอาจักแต่เธอไตเนี่ยชายเมื่อนี่มูลสัตว์เพียนมิโยนประเทศขมายมีนฉบับกิจกรมเรียงปารีมีนรอดทำนึงหนึ่งฉบับประเทศทับไตนีนีไฮบองสารามกัมพูชีมีนฉบับก
็นปรุงเพียงปารีรัฐธรรมนูญเก่าสบายหนึ่งเบียนจะปั๊บเราเที่ยวได้จะปั๊บไปเชื่อไปหายบารุรอนหรือไม่คือได้ซาคือได้ซาเคลียบองสารามันเนี่ยมีอยู่โอนข้อเคลียแต่มวยกัมพูชีมวยปฏิคมัยเซนเป็นนักเซนได้เคลียแต่หมอนมวยเดินไปหังมวยเดินแคนาดามันอาจมือเนี่ยเคยเจอสภีตัวไปจะบอกไปยงกับบอมตัวใดนะยังไปในฉากกลุ่มนึกเนี่ยมีอยู่โอนให้นางบองสารามไปเติมใจปีโจชามด้วยเคลียนะใจโจชามมาเราสละจัดล้อนะจังกลุ่มนึกบอกบองเคียงห้องเมียนได้บานปีเนี่ยจมวยเนี่ยมีนดจืนผ่าตอนเมียนเตยแบบไม่ยึดตะปไตยบองสันดานเคเอชยันจมลายเซ็งมวยเตียนคือไปเจียตะปไตยเมียนพ้องอดพองชมกระโปรงสัวฉบับนะตาเมียนฉบับนั่งเงินได้ชมบานสัวปีการอ่านวัดฉบับหรือคออันนี้แต่วิธีในการอ่านวัดฉบับเตยนะชมสัวตาปฏิกรรมจีเมียนฉบับประเชียตะปไตยหาเดินจังจมลายดอกบองเคียงห้องเนี่ยมีนุชเตือนบานแต่ปีเนี่ยเต้นนะจำลายนั่งนะบองคนที่คนที่ก็มันตอนเมียนเตะหรอกบอบนั่นเนี่ยมีมันตอนเมียนเตะหรอกบอบไปเจอทับไตเออไม่ยึดส่วนปีเฉพาะเนี่ยไม่สมสมหาบองสันบองคนที่คนที่ปุยยังส่วนปีเฉพาะปะมันตอนส่วนปีทาการวัดแบบนาเตะจ้ะทำไมมีประเทศไทยหายบองสวรรค์ต้องก่อไปให้จิตใจตอนเต้าตีปลูกเข้มมันบานสู้ถ้าเต้าปฏิกไม่มีประเทศไทยหายเลยกับสู้มีประเทศไทยหายเลยที่จะมีสู้มีฉบับประเทศไทยหายเลยบางหมดปีนึงเข้มนี่ที่เขาเนี้ยสามน้องที่เข้มมันบานสู้ปฏิกไม่ที่ปฏิประเทศไทยหายเลยที่จะมาสู้ที่จะมาสู้ถ้าเต้าปฏิกไม่มีฉบับมีฉบับประเทศไทยเลยกัมพูชีมีฉบับประเทศไทยหายแต่การวัดตีบองเคียงหงคือเหมือนบ้านสู้เรื่องการวัดดีจังอัดโยนี่โยจิกาบ้านนี่พอมาได้สำหรับชาวเรื่องยังไอ้กูแต่ใบปอบไปกูเข้าปอบบ้านในทางบุกแฉเจ้าอะไรจังบุกแฉบองเคียงหงบุยเจ้าสันนะตัวนี้นะจะตกทางสำหรับชาวกูหัวไม่เหม็นเจี๊ยสำหรับชาวอัดโยจิกาบ้านโยจิกาบ้านนี่พอนาฬิชาวกัมพูชีมีนกับโปรเบียงปารีมีนฉบับประทับทอมมุนนึงหายหนึ่งฉบับนี้นี่หายจะบ้านในยื่นมีนฉบับประเทศตะไบหายแต่การนวัดโอ้ขอบแต่ได้กูขอบแต่ได้บนลีชาวจังบุกแฉเจ้าปีหายนะนะบองสกุลลีดาคือบุกแฉเจ้าใบหายนะกูอัดชายเต้าสมนุตีบองชุนบองชุ่งชื่นกัมพูชีมีปราบเพื่อทำแต่หายนะบอกปนังก็โยได้บอกกูนะชายเต้าสมนุเรื่องเต้าจำไรก็มันแผลตีปูสมนุนั่งสู้ตัวไอ้บองโอนชักพิจารณานะจังเขมันบานโอนเสียหาตะวันดับภูมิประเทศกัมพูชีมีฉบับประเทศไทยไฮคือกัจปรุงเพียงสันเดพิติกงปารีหนึ่งรถทอมหนึ่งกัจปรุงเพียงโอนเสียหาตะวันภูมิไหนนั่งเซพิซาคลายพลอดไฮไฮหนึ่งนั่งคือสระเอะมันสระเอตีนะบองสรุนคือกัมพูชีมีอุปสมบันไฮอัดจุลตีเราขอหนักกูมุกแฉเจ้าไปเยอะได้เราชาวบุญในกูเจ้าได้ได้ไอ้ทางไหนนั่งโกเนี่ยบอชนาวต้องกูเข้าไปกับชาวมาเลยบองเทนดียงปฏิกรรมไปเชื่อมินจับไปเชื่อทำใจเฮยนะผมก็นั่งโกวิรุษพิซาเลยเตาจมูดเลยเรื่องเตาจมไรจมมันปาร์ตี้ไปเอากระดมใช้ไงบอกมันก็บักไอ้ชมบาร์ไฮอะไรดอกคอมปรังอดมือบ้าลูกฮาวปูต้ะปูคนที่คนที่จะบับเมียนเฮยสมโตจมไรหลังบนเมียนจะเรียกมากันนะมองสะพานสะพานปฏิกรรมไปชี้มีนฉบับไปปรุงเบียงปารีมีนฉบับไปเชียร์ตั้งแต่หายในอัดตีมุกแฉเจ้าให้มาคอมปรังไกนี่อ้อยโอ้อาการบาดเจ็บเท่าไหร่มองเกี่ยงห้องกรรมไปชี้มีนฉบับไปเชียร์ตั้งแต่อัดตีมาไกนี่อ้อยมองรู้ร้อนอัดไงนี่มุกแฉเจ้าช้านะเนี่ยมีนบอลอ่อนมาคอยกี่ให้จำได้นี่กรรมไปชี้มีนฉบับไปเชียร์ตั้งแต่หายนะอะไรมาบองโอนมองโอนเลยยมเขมไปนั่งสำรวจท่องทัวร์ท่าทางมีวิธีสายดำไม่อาจเป็นจับดำไม่อาจเป็นจับระบบบริการคมริษัทในภูมิหนึ่งจุดหรือก็ขณะปานโยบายได้เกี่ยวปุ่มกลุ่มริษัทบริการสายในภูมิจังจำไล่ตีมวยบอมอมบานช่วยชายไฮถ้ากัมพูชีดำไม่อาจเป็นจับในระบบบริการคมริษัทในภูมิหนึ่งอาจเป็นจับปุ่มบริการคมริษัทในภูมิมันคือ
พวกยืงประจำทายืงมีนปั๊บประเทศไทยต้องเอาคนนี้โปร่งจังนะบอกโอนชายท้าบอกโปร่งบอกโอนชายท้าปิดหน้ากัมพูชีมีนกับโปร่งเรียงปารีหนึ่งรอทองมันนุ่งประเทศไทยบองม่วนชืดบองทิมบองยาสำออนยังมีตั้งปีกติกาสัญญาอันตรายเช่นสุดปวดสุดโยบายสังคมเศรษฐกิจแบบตัวอ่านนั่งชั่วประเทศตับไตนู้นยังมีชั่วบอชนาทยังมีอันดูสัญญาประเทศสาบันไทยในปีสุดปวดสุดสังคมเศรษฐกิจแบบตัวสุดสตรีสุดกุมารสุดจนจิตดาวสุดมันเอาเมียนกัดตัวพระหัตถ์ชีวิตสุดมันเอาเมียนการคุยแต่โดนการจิตดาวนู้นออกช้านะยังมีชั่วประเทศตับไตออกช้านะให้ส่งไปแต่การโรซี่มุกบอถอยกรุบสติมันได้กับบางกลุ่มคนขึ้นส่งไปแต่เรื่อง EBA เรื่อง GSP แล้วเนี่ยมีดูเชิญโอ้เนี่ยมีดูเชิญไงนี่เมาอ่านคอมเมนต์เนี่ยมีดูเชิญมวยสติของไอ้ลมลงเนี่ยมีดูเชิญแต่ปุ๊บเนี่ยมีชลายจำลายดับโบนุธาอัตโนมัติตีแล้วนั่งแต่อัตโนมัติจำลายนั่งได้นั่งกันแต่ท้ามีนหายฉบับแต่แค่มันก็นานอวดเป็นเลยกูสลักชาวมวยนั่งเจ้าทีเด็ดเนี่ยมีนัดเชิญถ้าคอมปังอัดบานแต่ไทยบานไทยคอมปังแต่ไทยคอมปังท่าอ่านอะไรกูสลักชาวเจ้าได้แล้วใช้คนสมนุ่งอดด้วยปุ๊ดนะคนที่ฮาตันของกัมพูชีมีบ้าประเทศทับไตไฮบองธิดาบองอเล็กซ์ยังมาบองโอนชายแบบนั้นเขาจะมีสมนุ่งที่ปีปลอดแรงให้นะบองโอนจ้ามาเพลิดนี่คือจะขบวนขบวนซัวไอ้บองโอนมันโจรวงให้ก่อเชื่อจุดไหนมวยบองโอนกับบองชายนั่นคือจุดขบวนในการบรรจับระบบรายการกลุ่มในสายในพุ่มบรรจับจุนกลุ่มในรายการสายในพุ่มบรรจับคณะปะปุ่มกลุ่มในรายการสายในพุ่มนี่คือจุดขบวนบรรจับนะบองสกุลคาโมเดียคือปุ่ยยื่นรายการถ่ายยื่นเมียนจับประเชิดทำไรยื่นเมียนจับอย่างจับเชียดอย่างจับออนตลาดกีฬาสมนุติปีบองโอนจุนรวมไปตาตาปุ่มกลุ่มมณีประกาศสังเดภูมิจุนกลุ่มมณีประกาศสังเดภูมิคณะปะกลุ่มมณีประกาศสังเดภูมิในกัมพูชีตาปุ่มเกย์ได้ประกาศท่าปุ่มเกย์ขบฉบับโปรเจทับไตได้หรือได้หรือก็มันได้พ่อนายมันจะได้บองปูตินายกาบองโอนได้บองโอนได้เคยปุ่มประกาศกลุ่มมณีสังเดภูมิคณะปะกลุ่มมณีประกาศสังเดภูมิจุนกลุ่มมณีประกาศสังเดภูมิในสองกลุ่มขมายบอกโอนใบแผลเขยิมชูควาชูไอปากควาชูไอได้ไหมเดี๋ยวมินเดี๋ยวมินวันออนใบปรับขมวยได้ปนได้ตามการสมควรหรือเปล่าเดี๋ยวมินตาพวกได้ดักน้อมได้อ่านวัดแบบในกัมพูชีจังคณะปะในโยบายจังจอนันโยบายจังจุนจังมาลุ้นนะตาพวกเกได้ประกาศชาพวกเกขบัดฉบับรอดทอมเลยขบัดฉบับกันโจมเปลี่ยนปารีขบัดกันขบัดการจัดการสัญญาอนุสัญญาในปีสุดปูรัดสุดในโยบายสังคมเศรษฐกิจแบบพอดีไปเดี๋ยวพวกเกโฆษณาอ๋อเลยจีได้บ้องบ่นตาบ้องบ่นได้คืนปัจจัยที่จังไปกลายไปหลอดอภิปรายมาภายใบนี่ได้ปัจจัยคืนจากผู้โอเคคือกำปองได้ประช่างรอดทอมมันไปช่างกันพรมเรียงปารีประช่างนั่งกติกาสัญญาใส่ไปเสร็จโปรดสังคมเสร็จกันแบบทว่าได้ลื้อโซ่ได้คืนได้ดังได้ผู้โอเคในเย็นยังไงบ้องอะไรอะไรบ่บ้องบ่นทรวบคืนสะเททาบานคืนแต่บอกบองโอนมันได้เคยได้กลมตัวเซมันได้เคยบองอะไรอะไรสลับกาบไซด์หรือว่าพวกช่วงไกลเท้ากลมคล้ายเคลงจังมันโยตีบองเทียนพิสุทธิ์บองสลับโม่มันโยตีใครนะใครนะสมชายเวงนายมิ้งมือติดชายเวงมันบานช่วงกับจังดังบองใครจันรีบองนานาจีเจียงได้นายมิ้งดุดเชื่อนโฟนดาลีชาวสเซทามันได้เคยบองโอนสอเซถาขยมตรือแต่เช่ฉบับปรอเจียทับปะไตอย่างอนุตืบอาจบองกราบกาพูดโพกอหอบอกปราอรบอกปูกเกบาจีเจียงสอเซถามันได้คืนมันได้ลืมมันได้ดังถ้าปุ่มรายการกรมริษัทในภูมิคือประกาศถ้าปุ่มเกย์ขบัดรถทอมลิงขบัดเกย์ปรุงเพียงปารีขบัดนิเตวิธีในการวัดบาปประเชิดตะไบในภูมิปะอมโอนตะไบถามขยมบานดังครูนหายหรือปูเซลสมาธิบองวัดชูขยมหนึ่งโจร่วงกาเปีย
กิจปรุงเพียงสันแต่เพียงติกรงปารีฉบับประทะความรุ่งหนึ่งฉบับอันตรายเกิดดอกเตี้ยได้แต่ตนสะเซนแจ้งบานพอลไปยาวเชียงให้จำลายติใบบอมโอนสะเซนท้าสมโสเจโปลิมันดังเตี้ยท้าตื่นแจ้งฉบับตื่นแจ้งกิจปรุงเพียงปารีไอเพื่อเอาผู้ประกาศกรมริษัทภูมิคือรถประหายโยนุบอมโอนมันตอนดังเต้มันตอนฉบับบอมโอนสำนวนทมไงนี่คือในเยมปีทัตตาเมียนมาช่วยไปเติมไอ้บรรจับมนตรีมีดังนามปุ่กกรมคณะปานโยบายกรมริษัทภูมิในขนมปฏิการเมื่อกี้ในปีเด็กไม่เมียนจะมาโปรเจกต์ต่อไปบองนาดนิตาอ๋อปนปนว้าวโดยชุมที่ได้ปนนี่จ้าปนเล็กนี่ข้ามไปมาที่นั่นอ๋อเล่นหาวะปะบ้าหาไปกำเริ่ดบ้องเคียงหงขยมหนึ่งจะร่วมกาพีรถถังริงใกล้ปมเพียงสันแต่พี่ปีกงปีหนึ่งจะบับอันตรายเกิดอะไรตีดดำใบจุ่มริงเอาฉบับนี้เธอบานอานวัตบองโซสนขยมหนังกาพี่กันพูดเพียงปารีรถฮอมริงเก่าสบายได้จีฉบับกำพูดว่าจีดบองสรำขยมเติร์ดแจ้ฉบับประจีดตะไบแตงอ่อนนู่ตื่นมีดังนวลบนไรได้จีปุ่ปรายกากรมริษัทในภูมิกำราอะไรด้วยนะบองสรำสำนูนี่สเซบานหมัดหมัดไปหรอนะเอาป่าสัตว์บองสพี่มันได้บานคือโอ้เติร์ดบาดเจ็บอันเดียวเลยบอมอนจนูภาษาขมิ้นสำนูติใบเจี๊ยสำนูประดิ่งจงกร้าวให้เป็นต่อมาสุพีอาจุยอ่านในจำลายบอบ้องให้บอกสไลน์นะไว้แต่สุพีอาจุยคืนจ๊อแต่จนูภาษาเด็กชมบานพี่เยี่ยมสะเซจำลายมือจำนวนตกเจี๊ยคอมมันได้อัมพีรูปเบียบันจอบระบบประชากรมริษัทในภูมิในกัมพูชีโดยสารแต่ยังมีฉบับประเทศตะไบยังมีนิติวิธีประเทศตะไบหายในลายมณฑลมีต้องรับประชากรมริษัทในภูมิเกณฑ์แต่โยกบับมาปราบชมเมียนสำนูติใบจูนมองโอนจนรวมเพียรศาสตร์นำใบพระประดูมีดอกน้อมมนตรีประกาศกรมริษัทในภูมิบรรจับมนตรีมีดอกน้อมหรือก็คณะปะนโยบายประกาศกรมริษัทในภูมิตาปูรอดขมายโรงจำปุกเกดังอนุประดูจะรักปีประกาศกรมริษัทในภูมิเอาเตเชียมนตรีมีดอกน้อมปล่อยเจตับไตอ่านวัดตามฉบับในบันใจจังไปกลางใบมกหรือก่อนเนี่ยเราได้โจรวมเฟอร์เจียโปรวัตสกรรมตอนเนี่ยเราได้เฟอร์เจียโปรวัตสกรรมได้เจียโปรวัตสกรรมหนึ่งเฟอร์เจียโปรวัตไอ้ตาเนียมสกรรมหนึ่งเฟอร์เจียโปรวัตนิรวัตสกรรมหนึ่งเฟอร์เจียโปรวัตไอ้พวกเรื่องบารีสกรรมหนึ่งเฟอร์เจียโปรวัตประกอบโดยสุเจโปลิสกรรมหนึ่งเฟอร์เจียโปรวัตได้เมนเซลสมาธิปัญญาการมันวิจัยหรือก่อนเนี่ยองคุยโรจัมมนตรีมีตำรวจอนุปโดหรือก่อนเนี่ยรองจำคณะป่านโยบายน้ำมวยลังเตอร์จุ่มลูกคณะป่านโยบายบุยเตียนดำใบอ้อยปุ๊กเกดักน้อมตามไปปล่อยเจตทับไตสเตรย์ผูกปะตอนเนี่ยรองจำหรือก่อนเนี่ยเราจับเราฟื้นปีกูไหนพลใส่เรื่องเฮงเนี่ยมิ่งพลงกับหัวจำไล่ตีมวยเนี่ยชายท้ายืนรองจำพระยาองตีพรามเจี๊ยบพระจงกอยตราព្រះត្រាស់នៅទឹកដីខ្មែរនោះខ្មែរនឹងរីចម្រើនបើព្រះទៅត្រាស់ទឹកដីសៀមនោះសៀមនឹងរីចម្រើនបងសារ៉ាំចម្លើយទី2ខ្ញុំត្រូវតែធ្វើជាពលរដ្ឋសកម្មដើម្បីបង្ក្រាបមន្ត្រីមេដឹកនាំរាជការគុំរិទ្ធិសារៃភូមិចម្លើយទី3ចុងក្រោយខ្ញុំសុំសុជាពលិពុះមិនយល់លពូសផសូលោកពូចែករំលែកអំពីបទពិសោធន៍ជីវិតដែលការចងចាំរបស់លោកពូបន្តទៀតពួកខ្ញុំកំពុងតែចម្លងទុកជាឯកសារហើយសរសេរបន្តទៀតចាស់សុភីឥឡូវនេះគឺបងបានសរសេរជា3កណិសតែបានន័យថាខ្ញុំសួរសំណួរឲ្យបងប្អូនបានដាស់នៅក្នុងការគិតឥឡូវសុភីជួយស្រាយកណិសតិចតិចចាស់បងប្អូនជំនួនភាសាពាក់ព័ន្ធជាមួយនឹងតើធ្វើបែបណាទើបអាចចប់នៅរបបកុម្មុយនីសផ្ដាច់ការសក្តិភូមិបាននេះក្នុងគំនិតនេះអឺមើលសំណួរអស់មួយចាតើធ្វើបែបណាទើបអាចបញ្ចប់របបនិងពួកកុម្មុយនីសផ្ដាច់ការនិងសក្តិភូមិអញ្ចឹងគំនិតទី1បងប្អូន
กาได้อายเป็นจับในระบบประชากรกลุ่มนิสสกฤตภูมินั่งปั่วประชากรกลุ่มนิสสกฤตภูมิคือการจูรวมจุมรวยเมียนกาอันวัดในกัจโปรเปรียงสันแต่เพียบปีกรองปารีมาเผยใบตัวลามวยปอนประมวลรวยเก่าสมุยคืออันวัดไอบานตรมเตร์ตามดำนาการนิติวิธีบองโอนผัวกัจโปรเปรียงสันแต่เพียบปีกรองปารีคือเจียฉบับเดชบรรจบกัดประดายในระบบกุมริบายการนั่งสักกะเดภูมิบรรจบในประดกาดตกาลมันทาไตเจียประดกาจุมรูภูมิสานโยบายเจียประดกาสุนกรีมเฉลียนเปลี่ยนเจียประดกาอุกรตกรรมเนียเนียแต่ปานกาดลางให้ทั่วยังไม่เติบอายจุมรูยังมีการอนุวัตในเอกสารกัจโปรเปรียงสันติเพียบตีกรองปารีอนุวัตส่งบองโอนช่วยใช้จุมเล็กมวยหรือก๊อปปี้เอาไว้ได้บองโอนบานฟื้นเข้มส้มบรรทัดในขนมจำนายในจำนายที่มวยบรรทัดเทียดถาปุ่ยเยิ้มปิดใจอาจเป็นจบในรูปบอบให้หนังปุ่ยกุมนิพายกาสักกะเด็ดพุ่มบ้านคือการโจรวมจุมรุ่นไอเมียนกาอันวัดรอดทอมรุ่นหนังฉบับเนียนี้คือสลบหรือก็รุ่นไอรอดทอมรุ่นคือจีรอดทอมรุ่นได้การหรือก็ไก่แปรสมสรบตามกัจโปรเปรียงสันติเพียบตีกรองปารีผัวบากานาแต่รถทอมนุนบทต่อไก่ไก่รอโฮดดอลข้อประจะปีกัจโปรเปรียงสันติเพียบตีกรองปารีได้เจรูปมนดามเฮยคือยื่นหนังเมียนฉบับนู้เล่นจีฉบับประชีทับไตเฮยเนี่ยมีนุชเชื่อนฉบับนู้หนังเตยจีฉบับกุมนี่หนังเตยจีฉบับประกาศสักเดภูมิอาจสำหรับปูรอดก็มันข้อฉบับอาจรวมโลภสิทธิมนุษย์ก็มันข้อฉบับเจียดามรวมแตงฉบับนี้นี่ได้ปวยยื่นเธอเช็ดดับใบทีนี้ทเวอร์อเมริกาเป็นจับแตงระบบหนึ่งปู่กุมนิพายกาสะกะเดภูมิคือฉบับนี้นี่อุติหอดโอเชียฉบับสิทธิมนุษย์บองโอนเมียนเตสิเพอร์สิทธิมนุษย์กัมพูชีได้เจียสิเพอร์จองกรองในฉบับสิทธิมนุษย์แตงอ๊อได้รัฐาภิบาลขมายบานโจสจาบันปรัวฉบับสิทธิมนุษย์มีนฉราดบรรทัดสิเพอร์สิทธิมนุษย์กัมพูชีคือเจียฉบับได้คือจีสิเพอร์ได้บานจองกร้องในฉบับสิทธิมนุษย์แตงอ้อได้รัฐาภิบาลบานโจสจาบันยังจองเอามีนการเป็นจบในกุมนิพายกาสักริภูมิแตงระบบหนึ่งปู่กุมนิพายกาสักริภูมิคือฉบับใบนี้เราแต่ดาวตัวนี้ที่ดาวสำคัญให้เจ้าโกกาเจ้าโกกาได้บอกโอนเธอเจ้าใบนี้ให้เจ้านะบอกโอนช่วยไล่คนอ่านฟูไม่เติบอ่านเจ้าฉบับใบประเภทนี้ดมน้อยสายทีปีได้พยังอ่านเป็นจบในบอบหนึ่งพวกกรมนิพพานกาสะกะได้ผมยังอัดจำใบเมียนาฝนทนทนหรือก็หังตาเนียนเนติการบรรจบตัวบ้านคือยังคำทั่วจะโปรดตะกำทั่วจะโปรดตะกำคือมีในทางโปรดได้แจ้งประวัติศาสตร์ไปยังดังทางปุ่งเกย์คือเจียปุ่งกรมนิพพายกาสะกะเดภูมิปุ่ยยังมันเป็นติดต่อตัวจมูกปุ่งเกย์ดอยรถโจลตามประติกาดอยห้องซานี้นี่ตีปุ่ยยังดังแต่ยกฉบับปุ่ยฉบับตัวบ้านบังกราปุ่งเกย์บ้านฉบับตัวปุ่งเกย์คลายดำเนินการในเตวิธีเตอปุกเกคลาดยังยังเต้าทัวจีโปรดสักกรรมคือสักกรรมหนึ่งเจ็บประวัติศาสตร์สักกรรมหนึ่งการจะรวมปุ่งเรื่องเศรษฐกิจเศรษฐกิจครูสารุเศรษฐกิจเจริญรู้ให้ยังอาจจะรวมปุ่งเรื่องเศรษฐกิจใหม่เอารบมันไตรพองปุ่ยโปรใหม่เอาปุ่งมาได้จีดอนจีตาเราบอมันไตรคือจีโปรดยังยังจับดาวมีนสมปองนับจีมวยนั่งมันไตรคืออปงมาได้หรือว่าปุกัดเจียโปรดโปรดสกรรมคือสกรรมในขนมกาได้ยื่นเธอเจ๊ฉบับเจ๊ฉบับเตอร์ปูยื่นไอ้เมียดาวอันยาสักดอสำคัญในขนมตายยื่นปลาเป็นนาคือยื่นเนี่ยปุกกุมนิพพายกาสักในภูมิกบเป็นจบในระบบหนึ่งปุกกุมนิพพายกาสักในภูมิเพียงปากกาณาแต่ยื่นเจ๊ฉบับใบยื่นเจ๊ฉบับยังปราคือดอยกายดอยวิจารดอยจะบ่อยเยอะฉบับจังใบซ้ายคือคลาดฉบับคือเนี่ยก็หอบพูดโพบออกปราให้จูบจมวยกาปดกาปดคือจิตฉบับจิตโกกาก็พวกเกิดเถอะแต่อ้อเละอ้ออ่อนหน่ายจังทั่วเจ้าโพรสกรรม
กล่าวปีทั่วจีโปรดสักคำคือทั่วจีโปรดไอ้กตานิมได้ซาแต่ยังกบานมันเจ้าคราวไหนเจ้าตรงนั้นโปรดไอ้กตานิมบางคนจะเข้มโซมันเจ้าคละขนมกาทั่วจีโปรดไอ้กตานิมแต่งบนเมียนกาบอชนาทกำลังเป็นในกาบอชนาทกล่าวเป็นในกาบอชนาทรูปเพียบในกาทั่วจีโปรดไอ้กตานิมบนเมียนกาบอชนาทคือยังตามด้านประวัติตามด้านเอาไปขจุนในคณะปะนโยบายนิมวยนิมวยได้หนึ่งจบชนาทให้ไปได้บางปูนตามด้านไปขจุนบางปูนเดี๋ยวเจ๊เตรียมเตี๋ยต่อบาจิมวยหนึ่งคณะปะนโยบายตัวไปยังสลันยังมันสลันปนัยยังเจ๊เตรียมเตี๋ยเอาเมียนไปขจุนได้เมียนประวัติละอ้อได้เมียนนาไตคือเนื้อขนมบัญชีชั่วเลยเดียงตีมวยเลยเดียงตีปีเจ็ดห้ามเตอร์เป้ได้ยังบอชนาทเตอร์หรือก็ยังมันบ้านบ่หอยปะนึงเหม็นแต่บ่เป้เลยปะนู่จบก็ยังเมียนไปขจุนละอ้อในที่นู่ให้ยังมันสกอลปูเกติดผัวผัวยังตามด้านปีประวัติกรมกุศลสัญญาหนึ่งตามด้านพิษนาได้หรือบ่ปูเกจังกล่าวไปได้ปูเกจบชนาทจะมีดอกน้อมหายยังรถแต่งยิ่งชวนของการบรรทออคือการตามด้านโดยเฉพาะบางเชียไปได้บ่ปูตามด้านคือตามด้านแต่ปะนะไปขจุนในคณะปะอยู่ไปนาได้หนึ่งจบชนาทเมนกรุบคณะปะตีการทัวร์ปูรอดไอกระตานิยมก็เตร์ทัวร์จีปูรอดได้ยังเตร์แต่เรียนบังเรียนครูนายไอเจปีกรัมเซลทอบิจีจีเวในเนสังเกตการจีดในเนสังเกตการออนตรายจีดในซาโรปอร์มีนจีดในซาโรปอร์มีนออนตรายจีดในโกจูบอในเมียนโกจูบอถนักคมโกจูบอถนักแข่งนั่งโกจูบอถนักจีดเฮยก็โดยจียังเตร์เรียนกรัมเซลทอบิจีจีเวรบอสถาบันในมีนสมัติกันอุติหอตลากาอุติหอสถาบันปุริเปอมโยเทียไอจิสถาบันหนึ่งโจร่วมช่วยเฟื่องเอาดำเนินการในการบอชนอตซีเรย์หนึ่งตรมตร์เยื่อแจกรัมเซลทัววิจิจิเวนจึงไปได้อ่านวัดเจสได้กรอนแต่เยื่ออ่านกรัมเซลทัววิจิจิเวหรือก็คนในเยื่อสู้สมนุ่มพิกรัมเซลทัววิจิจิเวบ่าวมันไตรโกจูบ่าวปัจจัยมันไตรหล่อมันปีบะชลัยมันปีบะไกเต้แต่บ่าวประเภทเนี่ยได้ปกลุยหรือก็เปียสละหรือก็ปูเกะกรบมัดทาประเกียร์ทับตายแต่ตามปัดปูเกะคือจิปุกรมในปลายกาสักได้พุ่มเตอปูเกะปิดบ่าในขนมกาชลายเยอะจับดามเทรเชกอตรากอดจมน้ำเยอะแจจมน้ำปีมวยอนาเตอมวยอนาเชื่อมกระทานในจมน้อยในจมน้อยที่ปีคือการทัวปูรอดนิติรอดนี่คือการได้ทัวจิปูรอดในอำนาจอย่างปรามอำนาจอย่างปรามนี่บางนกนองก็ดับได้ดอกบางยังจิปูรอดประกอบนะยังหนังอาจเป็นจบอธิปุลบอบกุมนิบไอกาสะกันในภูมิหนึ่งปุกกุมนิบไอกาสะกันในภูมิแต่บางการนะแต่อำนาจอย่างปรามนี่ยังอดปราเตบางนกนองก็ดับได้ดอกบางมันดูอักระคือหนึ่งบงการในวินิจฉัยกรรมทุนโถมันข้อไอ้บาร์กับบัตรคือสัตว์นักนองได้จงเพื่อคืออาชุมโฮมบ้านยางงานหรือก็งี้ตรวจแต่บาร์สัตว์นักนองได้เจ้าให้ประกอบเยี่ยจะสำหรับสำหรับกรมเรียมกับให้เจียมันทานโดยเฉพาะบอมโอนยังเตร่ทัวเจียโปรดนิติรอดคือโปรดเยี่ยมจะในอำนาจจังปรามจุ่มเฮียนบงแต่บอมโอนอาชุมจะโปรดเยี่ยมจะในอำนาจจังปรามคือบองโอนอ่านกรมเซลทวิจิจิเวในอำนาจจังปรามได้มีอำนาจนิติปัญญัติอำนาจนิติปฏิบัติอำนาจตลาการอำนาจสารปรมีนึงอำนาจยื่นเกี่ยวประเทศปวดคุณลือจงกรอยท่าอาจเป็นจบในผู้กุมนิบไรกาสักฤภูมิก็โดยเจรบอบกุมนิบไรกาสักฤภูมิคือการได้ผู้ยื่นทวีจันปีกลุ่นเองเกี่ยวปวดในขนมการอ่านวัดเซลสมาธิปัญญาการมันวิจิชัยอุติหะบางยังเคยมีดักนอมอ่ะสลัดทั่วยังมันแชร์ยังมันตอคอมเมนต์นู่นเตยังนั่งมันทั่วเอาเรื่องอ่ะสลัดทั่วมันก็รีสอร์ทสายเตยแต่บ้ามันใจนั่งมีดักนอมในโยบายมีสลัดทั่ววันยังเธอแชร์มันโตใจจุ่มเลยท้ายยังแชร์ประกาศจุ่มนู่นดับไปจะกลายเป็นเจ้าทั่วเอาเพียบมีนสลัดทอริสายเพียให้เยิ้งหนังมีนวับประทอจีวับประทอดอลอ่อกาณาแต่เยิ้งเคยประตการนี้เนี้ยผู้เยิ้งถึงจับดังปีครุ่นเองเติร์มันเติร์ทเวประแฮสิประตการนี้เนี้ยได้ผู้เก็บองการล้างปีโปรดดับชน้ำดับปรามชน้ำสับแต่เยิ้งรถแต่ตามประตการผู้เก็บลอยเจียดลอยเจียดขมายอ่ะเยิ้งคือขั้วเปรย์น้องกาช่วยขมายโดยเฉพาะเยิ้งเติร์เรียนปราบปรับปัญญา
การกรุบกรองพเนจรการใจกรุบกรองตรวจจีบอ่อยยังให้นั่งไปได้ยังคอมอ่านจะบับเต้าบองโอนึงปราปัญญาบานอ้อปุบปวดดังทะเรื่องนะได้ยังกลัวควายควอลได้ยังกลัวจุเจ๊เรื่องหน้าได้ยังมันกลัวจุเจ๊มันจำนายไปเรียนทนเพียนเต้ปุบปวดคอนได้เจอเรื่องปฏิกาจึงสำคัญนะจำนายตีเบยได้ปุยยังเธอเพื่อนน้องกาเป็นจบเนอรูปบอบกลมเรียบรายการสักกะเด็บพุ่มนังปุ่มกลมเรียบรายการสักกะเด็บพุ่มคือการอ่านวัดสละสมาธิปัญญาการมันวิธีใช้ยื่นประเดิมแจ้งปีเยื่อเจ็บปวดจีเนอ่านวัดปองปนเป็นสาเหตุปุ่มยื่นบานบัญชีในประเทศบัตรดาวมองหายปีกตาได้ทัวร์เมียนกาบาบอรถประหารกาได้ทัวร์เมียนการทุบไปในวัดกัดล้างให้กับพวกยืมบ้านไซม์ปีบีบทินเนียมันเอาเมียนกาบาบอมันเอาเมียนรถหากัดล้างก็พวกยืมโจดอกประเทศบัดจะเต็มหนึ่งจำนวนครึ่งในกาตาตาบะกัมพูชีเมียนบับโปรเจตถ้าไต่ห้ายืมเมียนบับกัจจุบุรีปารีรถทอมนุ่งเมียนกาติกาสัญญาโดยสัญญาอันตรายเช่นไอวิสุทธิ์ปุรัสสัตยุบายสังคมเศรษฐกิจปรับทัวยืมเมียนบับหล่อหายแต่เมียนมีดอกน้อมเมียนบนไรเมียนขณะปะในอยู่ใบจอนานอยู่ใบปุ่มปลายกากลุ่มลิสระในพุ่มยังเมียนบนไรมีดอกน้อมยังเมียนขณะปะอยู่ใบปลายกาใส่พุ่มตายืมมันจับได้ระเบียบนะยืมมันจับปุ่มกอดได้ระเบียบนะคำบรรยุรจีสำนัวพองสเพียบรรยุรจีสำไรพองอะไรนึกจังไอ้บองโอนจุยชายมาดองปุ่ยยืมจังจำอันกลุ่มนัดบองโอนบนเต็กบกาลนาผู้ชมแต่งปีปราวิธีสานิบองโอนสถาบันยุลผู้ชมนึงบันไทม์จำลอยเชื่อสำรายจูนบันติดบองทีดาสำนัวสุทายยืมเมียนจับประเชียตะปไตหายยืมเมียนกัจปูเบียงซันแต่พิบติกรงปารียืมเมียนกาติกาสัญญาต่อไปพิสุทธิ์ปุรัสสัตย์มีอุบายสังคมเหตุใดบัตรทัวยืมเมียนอุสัญญาปฏิสาบันไทม์ได้บีกากาฟิสติสไรพีบยืมเมียนจับเศษกัจประเชียตะปไตติปสาสไรยืมเมียนตั้งปีฉบับรถทอมมูลนิธิหนึ่งฉบับนี้ได้เป็นทอมมูลนิธิเพื่อจะสอบตามการโจมตีของปารีสเดียร์ยังไม่ฉบับหรอครับแต่ใครตอนยังเนื้อเมียนมอนไตรเหม็นต่างอ๋อได้ปัจจัยเมียนมอนไตรแต่ปลายกากรมในสังเลยภูมิยังเนื้อเมียนมีดอกน้อมในปลายกาดอกน้อมปลายกาสังเลยภูมิยังเมียนขณะปั่นโยบายได้เกี่ยวใบสายก็ไอ้ได้เชี่ยวปุ่มปลายกากรมในสังเลยภูมิให้มุดดิ้งให้จิตกระลักมองมุ้นก็คือผมก็บ้านใจดมเลยอันปีก็บูนแบบเชี่ยจมน้อยแต่ปุ่มปลายกากรมในสังเลยภูมิใจแบบพระดับใบบังพลายปวดคล้ายนะบังปวดสาบันท้องผูกก็ได้ยีได้เพียงแบบนี้ก็ได้สักก็บังหาเปลือกบานมาดองได้อันปีแต่ปุ่มปลายกากรมในสังเลยภูมิเปล่าใบกอลไอ้ดับใบเปล่าขมายเปล่าปวดขมายเอาสำหรับคนนี้ปนัยละเอียดนี่คือชาวบ้านคนยุลมัดจูนมองโอนหายแต่แล้วนี่สำนัวสัวท้ายืมมิ้นจับปลอให้จีจับประเทศไทยก็ปนัยยังนั่งมีนหมดใจมีรับน้ำยังนั่งมีนจ่าหน้าในโยบายในยังมีนมีนนั่งมีนกระดาษปะในโยบายยังนั่งมีนบกคนกรมได้เจ็บปุ๊บรายการโกมริสานิภูมิต้าบรรจับรายเบียบน่ะบางคนช่วยชายได้มั้งบองรมาตุโอนาซอยจิตแบบโอนายมจันดาชมส้มอ่านจำลายปุ๊บบองโอนหมดดอกปุ๊บเกย์คอมแกจิตแบบหล่อน่ะโอนาซอยจิตแบบตามิ้นวิธีสาแบบน้าดำไปบรรจับปุ๋ยเกลือแล้วยืมมิ้นฉบับหล่อหายตามิ้นวิธีสาหนาบ้องอ้นช่วยชายดำไปบรรจับปุ๋ยเกลือยืมมิ้นฉบับหล่อหายใต้เนื้อมิ้นบนไรมีดองหนามปลายกาคมมีสักไรผมผัวมิ้นบ้องโอ้ครับก่อนนึงออกจะถามเนี่ยน้ำเมียอำนาจคือจองเถื่อยกับบ้านอะไรยืมมิ้นฉบับหล่อหายสมัยผู้ปลายกาคมมีสักไรผมก็ปุ๊กีคำปรังโยยปั๊บหมอแปลงมุกได้มันจังการยมสู้ดำวายปรำดับในตีมนุษย์บอกโอนชายแต่ถ้าปุ๊กีคำปรังเละบังกาเปิดแต่ยืงมีนปั๊บหล่อหายยืงคำปรังเรียนนึงใจดุ่มเล็กบอกปูจะนายกาบอกปนนั่งดูจิตอัตวันตรือสำนัวสำนำอะไรดิจิตจำนายมวยในกาชายให้มันเข้าสำนัวดิตรือสำนัวปนได้ชายอัตวันสำนำเลยบอกสรำกูทัวร์จะปูรอดไอ้แต่นี่ปูรอดนี่จะรอดปูรอดสักคำปีพวกยืมเงินทำไปซีซานังเต้ได้ทัวร์เอากรอกราพวกเกย์พอยืมเลยกันพวกยืมเงินปั๊บหล่อได้ยืมเลยแต่ขาดพวกเกย์ช่วยการปั๊บต่างจังปลาพวกเกย์จังปลาหมดใจมีรางวัลจังปลาขณะปั๊บอยู่ไว้ต่างรู้คือยืมเลยแต่ทัวร์จะปูรอดนี่จะรอดปูรอดสักคำปูรอดไอ้แต่นี่ปูรอดแค่ปูเพียงไปเอาคุณนะบองตรามจังให้เตยจุ่มเนี้ยนะบองยืงจุ่มเนี่ยเรื่องตัวครูนยืงจุ่มเนี่ยเรื่องกลางยืงจุ่มเนี่ยเรื่องครูซายืงจุ่มเนี่ยในจุดคางยืงจุ่มเนี่ย
บอร์นสกมาเพิ่งยืนจมเนี่ยจะบุยมุนระยะยาโทรมวยจมดวนพ่องไอ้พวกชมนี่เพิ่งเนี่ยบางทีเปลี่ยนการวีโอดีซัวบอกเราวีโอดีซัวท่าสับพีโซนไอ้ได้เมียนโอปสานนี่อัดชายเพียงแต่อัดให้ได้รู้พวกชมจมเนี่ยรอไงบ่าวเมียนโอปสานบ้านไหนท่าเวรยังแจยืนยังได้หมกมันด้วยแต่บ่าวยืนจมเนี่ยบ้านคือบ้านไหนท่าบอกอ๋อให้ยืนหาวิธีจีโอปสานเท่านี้อุปสรรคโดนแต่เวียดอยู่แก้อยู่แก้เป็นเจนอยู่ก้อนเป็นมันลายผู้มองสตรีจะมีไหนน้องเซเว่นน้องเซเว่นช่วยอ่านอะไรอ่านหรอกก็มีได้ก็อ่านจบได้ค่ะชมอ่านกุมารจับปองสุพีมาดิเจนี่ปองสตรีบานเว้นจะเริ่มเอ็นนะตะลุ่มมึงปองคอยอ่านกันนะผมอ่านเนี่ยยังมันเตยจะเตยเจ็บเบื่อเดินตัวละก็มันเจ็บเบื่อหรอกวิจจะอัดดอนจะรอเห็นจะจะประเด็นนี้จะจัดตอนนี่มาจำติดจำติดยังจะเมื่อไอ้กลางลูกตัวเลยจะแต่ชงกนนี่อัดคืนอันนี้กำเนิดบาบาสุพีทามุ้ยปุรัสกรรมคือปุรัสไอคอมศึกษาเชิงยลฉบับการปรุงเปลี่ยนสันติเพียบตีกรองปารีมาเผยใบตัวลามาปอนรมอนโดยการสมุ้ยปีเวียบบังบังเห็นจะชบชบสมมือสมรูนสั้นจังอัดมืออัดอ้อยชบบังโอนจำติดจำติดไอ้มือของนี่มั้งมามือสมมือน้องบังโอนนามินเสียดเสียมากยำหนังอ่านไอ้ตัวเสียไปจุดจีนตัวมืออัดคืนจำยำอ่านไอ้ออกสมัยจ้าใบอ่านมองดูเวียบวอลุ่งดังเลยปราบบองปราบพอตื้อเลยไปใจกันได้ยังจ้าเชียงชมบทบานอ่านในบองโบนบานลือเต้แต่ยังพี่เยี่ยมอ่านในที่นี้ปูไปใจกันเตะเรียงปะบานติดไปรถเตอร์เอาให้บองโบนคอมเมนต์เราไปดับคอมเมนต์เวงไปยังจดเจอต้องไปลุดเวงยังเต้เวียดได้ลือได้กล่าวใครดับไปยังจับดังกับผมอ่านไปลุดตะลือบาดเหตุดึกใช้ให้บางจีบุยยังอ่านมันออกนะอ่านคอมเมนต์ของบอบบองสุพีจัสมินมันออกตีไอชมชีเยี่ยมโรนขนมคอมเมนต์ตูสับมือเตียนนาบองกรมง่อยโจชนำนะโจชนำบาดโจชนำอะไรนี่โรจำดัวจำลายสันนะอัดเคยเนี่ยจำลายบอบบองสุพีตีบอสุพีมือชีเยี่ยมอ่านคอมเมนต์น่าได้อ่านอ่านเป็นจริงจะชอบบะเขินเมื่อนนี้บันการสุพีแต่ในเมื่อคือบรรลุอันใหญ่ๆนะแต่ใหญ่ๆบองอูตินาไอกาบองสุพีบองธิดายังเจียโปรดคือตราแต่ทวีเจียโปรดสักกัมทวีเจียโปรดอิติรสทวีเจียโปรดไอกระตะเนียมกระโปรงเปรี้ยงซันแต่เพียบติกรองปรีบองจำเสด็จดอกเคลียพ้องลูกปูตะปูเสียมเรียบปานจะรวมชลายได้บองทวีอูคือตอนแต่ยังเทเจียปูรสกรรมเทเปูรสไอกระตะเนียมนั่งเทเปูรสเกจปรมเปลี่ยนสันแต่เพียบติกรองปารีบองสุพานนะบองโอนจากบ้านจานหายเนาะยังสรุปมาวิ่งบองโอนจังบรรจับปุ่มประกาศกรมริษัทเดชภูมิในปีได้ปฏิคมายเมนฉบับประชีพตะปไต่หายวิธีสาดอสามัญแต่ปุยยืมจับดามคือจับดามปีปุยยืมมาเนี่ยเตยปลุกปุกเก็บยืมยืมก็เหาะผู้พูดพอยืมเบาปลายยืมจังบ่ยืมโยจรติมุยคือยืมแจกบัตรอันนั้นคือจะจมลอยจมบองกีปีปียืมเตยแต่ทั่วเยอะประเชียปูรัดได้ทั่วเชียมจ้าในประเทศคือเบอร์ประเชียปูรัดไอ้ตานิมปูรัดในรัฐปูรัดสกามปูรัดไก่ปูเมียบารีไอ้ที่ใบคือปุยยืมเตยแต่จะทั่วเชียปูรัดได้เมียนโซ่แจกโปลิบ้านเองบังการสมนุสวยชาญปุกเคโรตานาปุติปุกเคปะไกยังเก็บอาโพนังให้มนุษย์ได้ปะไกโพะคืออัศเจชายติแต่บอมโอนแต่จอดประกันปุกนังดังบอมโอนด่ากุกเพลียมปุกเนี่ยในยุบายประเทศประทศพูดโพก็หอบเอาปลาปุกใบไซก็ไอใบไซปะปุกหรือก็ปุกกลุ่มในรายการสารในภูมิในยืมมินปะเพื่อทำใจไปจีปุกเคดังน้อมตามไปกลุ่มในรายการสารในภูมิมาโอ้ที่หอบยืมมินหมดไรคุมเหมือนเนี่ยได้ก้อนขบัดไปเจียชีวิตกอดดอลเมาดอลไงกอดยังไงแต่ปะกอดเลยรู้ก็จะไว้แค่มันเนี่ยกอดดอลเมาอ่ะแล้วมาเวอร์ชวลวิทยาศาสตร์เนี่ยกอดยังไงแต่ปะกอดเลยยื่นซัวสำนัว
บ้องตาบ้องในยีครงเนียมเจียจะไว้แคทหรือก่อนในยีครงเนียมเจียสมัยจะปะฟัวปะนังพาชาวเราปิงตลาแคทอะไรวะมวยปีเปได้จะไปแคทมายืงกรุบยืงจุ่มเรียบสู้ผู้กวาดกุยเจียเนี่ยเมนธนะกวาดจิมผัวนั่งยืงกรมตลอดยาทัศน์ชีเวทหัวปวดหลังเจียมวยนั่งบนไรครูไหนปนใจได้จะไปแคทดาวเฟืองตรงจ่อห้าวสู้เปลี่ยมลูกจะไปแคทดาวลูกกำปองแต่เฟื่อเชียมาจากย่อมหรือก็ลูกกำปองแต่เมาบ่มราเชียนี่ยี่ได้กันเองกลางสู้เปลี่ยมลูกจะไปแคทดาวลูกกำปองแต่ซีประคายปูรัดหรือก็ลูกกำปองแต่ซีประคายหนาโอ้ที่เราก่อท้ากอดซีประคายเมย์ปะลูกโจ๊กจังปีจะไว้แคทเจียบันตอนหรือก็ลูกชมส้มทอดสำเร็จลูกบ้านที่บอลลูกมันจ้องกุยกับไอ้จะไปแค่ลูกจ้องเตยเฟืองกุยกับไอ้กระดาษปั่นอยู่ใบส้มเชื่อยลูกมันจ้องให้มันกุยทีเรื่องไอ้หมอกบางสลาเรียนหมอกบางวัดไอ้เก็บปะยืงปะยืงบอลลูกมันอ้อจะดังปะลูกแต่น้อยจะมวยปะลูกได้ก็หมอกช่วยเชื่อจะไปแค่เชื่อยเชื่อยจริงสพีบองกระดาษไหนนั่งยืงไอ้หนึ่งจับมันมองบนใดท้ายคือครูประธานบอลยืงไหนที่เขาตอบบูนเลยเนาะจังเบื่อทมยังจังมันอายประต่อไอ้จันยังนั่งเตี้ยเต้ไงยังประเทศนบัตทมทมโหดบุ้นให้บอมโอนได้มันบานรับตั้งปีดาวเมาเมาปวดไงนี่อัดบานในเยเลนตีไงยังอัดบานในเยไอเซนตีเก่งเมาพิมในเยอมปีกาทูบาบาวกาบาบาวกาทูปะในวัดกาทูรัฐฮะดาวกาตาไอได้ช่วยกาเมียนกาบาบาวชั่งปีปอนบอกให้ใบดานากุดดับนั้นเติมหมกหางหมกนี่ไอ้ที่พี่คือยังพี่ดมลสายชอบเอาเมียนกาบาบาวเมียนกาทุรัฐหารละหรือก็บังกาของเอาเมียนรัฐหารทุรกาบาบาวคือไปในบอลการล้างตาเมียนที่ไทยคือบ้านชายใดที่ใบคือยังอังพีขบวนในการได้ปฏิกรรมดุจีดักนอนต่างใบประเทศธรรมไทยเซไรผู้หุบะตายืมเมียนบับละอ้อหรือก็เนิ่งบอกโอนสร้างสิงนัวอย่างปนสับคนดอกโมกุยยืงบานบอกว่าคนนี้จะเช็คนี้อันปีเบียบในกาที่นี่กาปีกลมอ้อยปฏินิทเจียปฏิปรายกาคมิสระภูมิผู้ยืมมินบาปหล่อนะสพีบันจับจับบองโอนผู้ยืมมินกาใจกำลังปปนังหลังเงยนี้บองโอนในจังจูรุมจีจุ่มไหนในกาบอกปุ่มไอกระสาผู้ยืมคือบอกปุ่มไอกระสารถทอมมันล้นบองโอนไอจำแนกจำนวนหมอกบานในจูสับในปุ่มยมเปล่าโซน8สับประมุ้ยโซน9สับประมบ๊ยโซน9สับประมปีเลขประมบ๊ยมาเพย์บ๊ยดับ9สับมุ้ยเจลีเดบองโอนตำแหน่งตำนองบอกบ้านเลขหนึ่งเมียนเทเลกราฟบองโอนาได้ใจปลาเทเลกราฟพญาสามอกปุกยมตามเทเลกราฟนั่งเจาะเรื่องสิบเพอเรื่องแบบบันดอบันดาหรือก็เรื่องซ้อมเปรียกเกจปรมเปลี่ยงหรือก็เรื่องภูมิคุมปฏิจจกรรมเจดาพวกแชมป์โซมกัดไฟอังกฤษโซมจุ่มเรียบเนี่ย